އިބްނު އިސްޙާޤު އިބްނު ޢައްބާސްގެ ކިބައިން ރިވާ ކުރެއްވިއޭ، ޤުރައިޝް ވަންހައިގެ މީސްތަކުންނާއި، ޣަޠްފާނު ވަންހައިގެ މީސްތަކުންނާއި، ޤުރައިޟަތު ވަންހައިގެ މީސްތަކުންނާއި، އަދިވެސް ޢަރަބީންގެ ކާފަރުންނަށް އިތުރު ރަސޫލުއްލާހިގެފާނާއި ހަނގުރާމަ ކުޅަވުމަށް ހިތްވަރުދީ، ބައިޢަތްކުރާން ހިނގާ މީހުނީ، ޙުޔައްޔު ބުނު އަޚްޠަބާއި، ސަލާމް ބުނު އަބިލް ޙަޤީޤާއި، އަބޫ ރާފިޢާއި، ޢައްމާރަތާއި، ހޫޒަތާއި، މިކަހަލަ ޔަހޫދީންގެ ބައެކެވެ. މީތެރޭގާ ކަޢުބު ބުނު އަޝްރަފުވެސް ހިމެނެއެވެ. މިބައިމީހުން މައްކާޔަށް ދިޔުމުން މައްކާގެ މީހުން ބުނެފޫއޭ، މިބައިމީހުންނަކީ ޔަހޫދީންގެ ދަންނަ ބޭކަލުންނެވެ. މިބައިމީހުންގެ ކިބާގާ ފޮތްފޮތުގެ ޢިލްމުތައް ހުންނާނެއެވެ. އަހަރެމެންތޯ ނުވަތަ އިސްލާމުންތޯ ތެދުމަގުގާ މިތިބީ މިބައިމީހުންކުރެން އަހާ އޮޅުންފިލުވަމާ އަންނާށެވެ. ކޮންމެއަކަސް، ނަޞްރު ލިބޭނީ ތެދުމަގުގާ ތިބި ބަޔަކަށެވެ. ދެން މި މުޝްރިކުންގެ މީހުން މިބައިމީހުންގެ ގާތަށް ގޮސް މިކަމާ ސުވާލު ކުރީމާ ބުނެފޫއޭ، ތެދުމަގުގާ ތިބީ ތިޔަބައިމީހުންނެވެ. އެކަލޭގެފާނާއި އެކަލޭގެފާނަށް ތަބަޢަވެގެން އެއުޅޭ މީހުންނަށްވުރެ ތިޔަބައިމީހުންގެ މަގު މާ ތެދުކަން ބޮޑެވެ. މިބައިމީހުނާ މެދުގާ، ألم تر إلى الذين أوتوا نصيبا من الكتاب މި އާޔަތުން ފެށިގެން ملكا عظيما މި ހިސާބަށް ބާވާލެއްވިއެވެ. ކޮންމެއަކަސް އިހު މިބުނިހާ ގޮތްތަކުން ކަޢުބު ބުނުލް އަޝްރަފް އިތުރު ރަސޫލުއްލާހިގެފާނާއި ވެފާވި ޢަހުދު އުވާ، މީނާގެ އުނދަގޫތައް ނުހަނު ބޮޑުވެއްޖެ ހިނދު، އެކަލޭގެފާނުގެ އިތުރު އަޞްޙާބު ބޭކަލުންނަށް ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުންކުރެ މި އަބާއްޖަވެރިޔާގެ ކަންތައް ނިންމާލާނީ ކާކު ހެއްޔެވެ؟ އަންޞާރީ ބޭކަލުންކުރެ މުޙައްމަދު ބުނު މަސްލަމަތުގެފާނަށް ދެންނެވިއޭ، އެމީހަކީ ނިކަމެތި އަޅާއެވެ. އެކަމަކު އަޅުގަނޑަށް އޭނާގެ ކިބައިން ތަމްކީނުވެ ގެނެވިއްޖައުމަށް ދާންދެން އަޅުގަނޑު އޭނާޔާއި ދައްކާން ބޭނުންވީ ކޮންމެ ވާހަކައެއް ދެއްކުމުގެ އިޒުނަ ދެއްވުން އެދެމެވެ. ދެން މި އިޒުނަފުޅު ދެއްވައިފިއެވެ. ދެން އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ ޤައުމުގެ ހަތަރު މީހަކު ގޮވައިގެން ކަޢުބުގެ ގާތަށް ވަޑައިގެން އޭނާޔާއި ބައްދަލުވެވަޑައިގެން ވިދާޅުވިއޭ، އަޅުގަނޑު އަދު ކަލޭގެފާނުގެ ގާތަށް މިއައީ ވަރަށް ބޮޑު ބޭނުމަކުގައެވެ. ފައިސާވެރިންގެ ގާތަށް ބޭނުންތަކުގާ ނަޔަސް ފުދޭކަށެއް ނޯންނާނެންޏާއެވެ. މައްކާއިން ވަޑައިގެން މި އުޅުއްވާ ކަލޭގެފާނާއި އެކަލޭގެފާނުގެ އަރިހުގާ ބޭރުން އައިސް މިތިބަ މީހުނަށް ޚަރަދު ހިންގާ އުޅެން ހަދައިގެން ދަތިވަނީއެވެ. މިހެން ވެގެން މިއަދު މިއައީ ދަރަންޏަށް އެތިކޮޅެއް ހޯދަން ބޭނުން ވެގެންނެވެ. ދެތިން ވަސްޤެއްގެ ކާތަކެތި ދެއްވާށެވެ. ކަޢުބު ބުނެފިއޭ ތިޔަބައިމީހުނަށް ހެދިގެން ތިޔަ އުޅެނީ ގޯހެއްކަމާއި، ދެކޮޅު ނުޖެހޭ ކަމެއްކަން އަދިވެސް އެނގޭކަށެއް ގާތެއް ނުވޭ ހެއްޔެވެ؟ އެކަލޭގެފާނު ވިދާޅުވިއޭ އަހަރެމެންނަށް ކޮންމެއަކަސް އެކަލޭގެފާނާއި ތަބަޢަވެގެން އެކަލޭގެފާނު ގެނެވިއްޖެއެވެ. އެހެންވީމާ އެކަލޭގެފާނާއި މީސްތަކުންނާއި މެދުގާ ހިނގާ ކަންތައްތަކެއް ހިނގާ ނިމިއްޖައުމަށް ދާންދެން އަހަރެމެންނަކަށް އެކަލޭގެފާނު ދޫކޮށްލެވޭކަށެއް ނޯންނާނެއެއް ނޫން ހެއްޔެވެ؟ ކޮންމެވެސް ގޮތަކުން ދެތިން ވަސްޤެއްގެ ތަކެތި ދެއްވާށެވެ. ކަޢުބު ބުނެފިއޭ ތިޔަބައިމީހުންގެ ކިބައިން ކޮންމެވެސް އެއްޗެއް އަމާނަތަކަށް ބަހައްޓަވާފާ ނޫނީ ތިޔަހެން ދެވޭކަށެއް ނެތެވެ. އެކަލޭގެފާނު ވިދާޅުވިއޭ އަމާނަތަކަށް ޤަބޫލު ކުރައްވާނީ ކޮން އެއްޗެއްތޯއެވެ؟ ކަޢުބު ބުނެފިއޭ ތިޔަބައިމީހުންގެ އަންހެނުން ގެންނާށެވެ. ނުވަތަ ދަރިން ގެންނާށެވެ. އެކަލޭގެފާނު ވިދާޅުވިއޭ ކަލޭގެފާނު ފަދަ ބުރުސޫރަ ރިވެތި ފިރިހެނަކުގެ ކައިރީގާ އަމާނަތަށް އަންހެނުން ބައިތިއްބިދާނެތޯއެވެ؟ އަދި ދެތިން ވަސްޤެއްގެ ބަދަލުގާ ދަރީން ގެނެސް ދިނުމީ ކިހާ ލަދުކަމެއްތޯއެވެ؟ އެކުދީން ބައިތިއްބައިފީވިއްޔާ ކަލޭގެފާނަށް އަނެއްކާ އިތުރު ޚަރަދެއްވެސް ނުޖެހިއެއް ނުދާނެއެވެ. އެހެންނެއް ނޫނޭ އަމާނަތަކަށް އަޅުގަނޑުމެންގެ ހަނގުރާމައިގެ ހަތިޔާރު ބެހެއްޓެވިއްޔާ ކިއެއްތޯއެވެ؟ އެއީ އަޅުގަނޑުމެންނަށް ގިނަ ދުވަހުގާ ދޫކޮށް ބަހައްޓައިގެން ފަރު ޖެހޭނެ އެއްޗެއް ނޫނެވެ. ކަޢުބު ބުނެފިއޭ ތިބާއީ އެންމެ ރަނގަޅު ގޮތެކެވެ. ދެން މިބައިމީހުން އަމާނަތަށް ބެހެއްޓުވަން ހަތިޔާރު ހިފައިގެން އައުމަށް ހިނގައްޖައުއެވެ. ދެން އެ ރޭގެ ރޭގަނޑުގާ މުޙައްމަދު ބުނު މަސްލަމަތު ހަތިޔާރު ހިއްޕަވައިގެން ކަޢުބުގެ ކައިރިއަށް ވަޑައިގެންފިއެވެ. އެކަލޭގެފާނުގެ އަރިހުގާ އަބޫ ނާއިލަތު ކިޔޭ މީހަކު އައެވެ. މިއީ އެއްކިރުވުމުގެ ފަރާތުން ކަޢުބުގެ އަޚެކެވެ. އަދި ޢައްބާދު ބުނު ބިޝްރެވެ ކިޔޭ މީހަކާއި، ޙާރިސް ބުނު އައުސެވެ ކިޔޭ މީހަކާއި، އަބޫ ޢަބްސު ބުނު ޖަބްރެވެ ކިޔޭ މީހަކާވެސް އައެވެ. މި އެންމެންނީވެސް އައުސް ވަންހައިގެ މީހުންނެވެ. ފަހެ މިބައިމީހުން ކަޢުބުގެ ގޭގެ ކައިރިއަށް އައިސް ގޮވާލެއްވި އިރު، ކަޢުބު ވަނީ މިރޭ އިން އައު އަނބިކަނބަލަކުގެ ކައިރީގާ ރޭކުޅުވުމަށް ތައްޔާރުވެގެންނެވެ. މި ބޭކަލުން ގޮވާލެއްވި އަޑު އަހައިގެން ތިރިއަށް ފައިބާން ހިނގައިގަތުމުން މި އަނބިކަނބަލާ ބުނެފިއޭ މިފަދަ ވަގުތެއްގާ ތިޔަ ދަނީ ކޮންތާކަށް ހެއްޔެވެ؟ އަދި ކަލެއަކީ ދެކޮޅުވެރިން ވަރަށް ގިނަ މީހަކީމުއެވެ. މީނާ ބުނެފިއޭ އެބައިމީހުނަކީ އަހުރެންގެ ވަރަށް ގާތް ބައެކެވެ. އެބައިމީހުންގެ ގާތަށް އަހުރެން ނުދާންވީ ހެއްޔެވެ؟ އަދި އެއައީ އެބައިމީހުންގެ ވަރަށް ބޮޑު ބޭނުމެއްގައެވެ. ބަލަ ދީލަތި ހިތްވަރުގަދަ ފިރިހެނުންނަކީ ރޭގަނޑުގާ ލޮންސިއެއްގެ ތުނޑުމައްޗަށް ގޮވާލެވުނަސް އިޖާބަދޭ ބައެކެވެ. އަނބިކަނބަލާ ބުނެފިއޭ ކިތަންމެ ގާތް ބަޔަކަސް އެ ގޮވާލި އަޑުން ހީވަނީ ލޭ އޮހޮރޭ ހެންނެވެ. މިހެން ބުނީމާ މީނާ ހަރުމަތީގާ އޮތް ކަނޑި ނަގާ، ކަނޑި އަޅައިގެން ފައިބައްޖެއެވެ. ފޭބުމުން މިބައިމީހުން ފަށައިގަތީ އިތުރު ރަސޫލުއްލާހިގެފާނު ވަޑައިގަތުމުން މިބައިމީހުނަށް ކަންތަކަށް ދަތިވާ ވާހަކައެވެ. މި ވާހަކައިގެ ޢަމަލުގާ ގެއިން ނުކުމެ ހަނދުވަރު މަތީގާ ހިނގާލަން ދަމާހޭ ކިޔައިގެން މި ވާހަކަ ދިގުކޮށް މިބައިމީހުން ހައްލައިގަތުމުގެ އެދުމުގާ ހިނގާން ފަށައިފިއެވެ. ގެޔާއި ތަންކޮޅެއް ދުރުވުމުން މުޙައްމަދު ބުނު މަސްލަމަތު މީނާގެ ބޮލުގާ އަތްޕުޅު ލައްވާ، އެ އަތްޕުޅުގާ ވަސްފުޅު ގަންނަވާފާ ވިދާޅުވިއޭ މިރޭ ހާދަހާ ގޮމަ ކަސްތޫރި ހުވަނދު ވަސް ގަދަ ރެއެކެވެ. މީނާ ބުނެފިއޭ އެހެން ނުވާނީ ކިއެއްވެހޭ؟ އަހުރެންގެ ކާރީގާ މިރޭ ވަނީ ޢަރަބީންގެ ތެރޭގާ އިން އެންމެ ވަސްމީރު ހުވަނދުކަންގަދަ އަންހެން މީހާއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއޭ ތިޔަހެން ވިއްޔާ ވާނީ އަދި ވަސް ބަލާލާށެވެ. މިހެން ވިދާޅުވެފާ ބޮލުގާ ހިއްޕަވާ ލަނބާގެންނެވި ތަނބަޅުގާ މިތަނުން މީހަކުގެ ކަނޑިން މީނާ ޤަތުލުކޮށް ބޯ ކަނޑާގެންފިއެވެ. މިބައިމީހުން މި ބަލާގެން ސަލާމަތުން އިތުރު ރަސޫލުގެފާނުގެ އަރިހަށް އަތުވެއްޖެއެވެ. މި ބާއްޖަވެރިޔާ ޤަތުލުވީ މި އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގައެވެ. ޣަޒްވަތު ޣަޠްފާން، ޣަޠްފާން ވަންހައިގެ ހަނގުރާމަ. މި ހަނގުރާމަޔަށް ޒީ އަމަރުގެ ހަނގުރާމައޭ އަދި ޢައްމާރުގެ ހަނގުރާމައޭ މިހެންވެސް ނަން ކީގެން ވެއެވެ. މި ހަނގުރާމަޔަށް އިތުރު ރަސޫލުގެފާނު ނުކުމެވަޑައިގެންނެވީ މި އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ ތެރޭގައެވެ. މިކަންތަކުގެ ސަބަބަކީ ސަޢުލަބަތު ވަންހައިގެ ބަޔަކާއި މުޙާރިބު ވަންހައިގެ ބަޔަކާއި ދެބައިމީހުން އެއްވެ އެއްބަސްވެގެން އަދިވެސް ބައެއްކޮށްގެން މަދީނާޔާއި ހަނގުރާމަޔަށް ތައްޔާރުވުމަށް އުޅޭ ޚަބަރު އިތުރު އެކަލޭގެފާނަށް ލިބިވަޑައިގަނެގެން މިބައިމީހުންގެ ކަންތައް އެކުން ފަލަނުވަނިސް ޙަމަލަ ދެއްވާ ބަލިކުރެއްވުމަށް ޤަޞްދުކުރައްވައިގެން ނުކުމެވަޑައިގަތީއެވެ. މިބައިމީހުންގެ ވެރިޔަކަށް ހުރި މީހާގެ ނަމަކީ ދުޢުސޫރު ބުނު ޙާރިސުލް މުޙާރިބީއެވެ. މި ދަތުރުފުޅުގާ މަދީނާގެ މައްޗަށް ވެރިކުރެއްވީ ޢުސްމާނުގެފާނެވެ. އަރިހުގާ ގެންދެވީ 450 ބޭކަލުންނެވެ. ފަހެ ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު ނުކުމެވަޑައިގެންފި ވާހަކަ މިބައިމީހުންނަށް އިވިގެން، ހިތުގެ ތެރެޔަށް ބިރުވެރިކަން ވަދެގެން އެމީހުން ތިބޭ ތަން ދޫކޮށް ފަރުބަދަތަކުގެ ތެރެޔަށް ފިލާއްޖެއެވެ. އިސްލާމުންނާއި ދިމާވީ އެއުރެން ކުރެން އެންމެ މީހަކާއެވެ. މި މީހާގެ ނަމަކީ ޙިބާރެވެ. މި ކަލޭގެޔަކު އިތުރު އެކަލޭގެފާނުގެ އަރިހަށް ގެންނެވުމުން ދަންނަވައިފިއޭ ކަލޭގެފާނަކަށް އެމީހުންނަކާއި ބައްދަލެއް ނުކުރެއްވޭނެއެވެ. އެމީހުން ކަލޭގެފާނު ވަޑައިގަންނަވާ ވާހަކަ އަހައިގެން ފިލައްޖައުއެވެ. ތިމަންނާ ކަލޭގެފާނާއިގެން އެމީހުން ތިބިތަނަށް ހިނގާދާ ހުރީމެވެ. ދެން މި މީހާޔާއި ދީނުގެ ވާހަކަފުޅު ދެއްކެވުމުން އިސްލާމް ވެއްޖެއެވެ. މީނާޔަށް ދީން ދަސްކޮށްދިނުމަށް ބިލާލުގެފާނާއި ޙަވާލު ކުރައްވައިފިއެވެ. ދެން މީނާގެ އާލްކާޓީ ކަމުގާ އިސްލާމުންނާއިގެން ދަތުރުކޮށްފާ ގޮސް، ޒޫ އަމަރޭ ކިޔޭ ފެންގަނޑެއްގެ ކައިރިއަށް ފައިބައްޖެއެވެ. ކާފަރުންގެ މީހުންނަށް ފެން ލިބޭން އޮތް ތަނަކީ މިއެވެ. މީރު ކާފަރުންގެ މީހުން މިތިބީ މިތާނގެ ފަރުބަދަތަކުގެ މަތީން ސިއްރު ސިއްރުން އިސްލާމުން އުޅޭ ގޮތްތައް ބަލާށެވެ. މިތަނަށް އިތުރު އެކަލޭގެފާނު ފައިބާވަޑައިގެން ފޭލި ޖައްސަވާ ހައްދަވައިފިއެވެ. މިތަންވަޅުގާ ވަރަށް ބޯކޮށް ވާރޭ ވެހި އެންމެން ތެމިއްޖެއެވެ. ދެން ވާރޭ ހުއްޓުނީމާ، އިތުރު ރަސޫލުގެފާނު ވެސް މިތާނގެ ކައިރީގާވާ ގަހެއްގެ ދޮށަށް ވަޑައިގެން ތެއް ފޭރާންކޮޅު ބާލުއްވާ ހިކި ފޭރާންކޮޅު ލައްވައިގެން، މި ތެއް ފޭރާންކޮޅު ހިއްކަވާން ގަހުގާ އަޅުއްވާފާ މި ގަސްދަރުގާ އަވަހާރަފުޅަށް އޮށޯވެވަޑައިގެންފިއެވެ. އިސްލާމުންގެ އެހެން މީހުން ވެސް އެމީހުންގެ އެކި އެކި ކަންކަމާއި މަޝްޣޫލުވެގެން އުޅެތެވެ. މިތަން އެ ކާފަރުން ދެކިގެން އެމީހުންގެ ވެރި ދުޢުސޫރު ކަނޑިއެއް ހިފައިގެން ކުއްލިއަކަށް އައިސް އިތުރު އެކަލޭގެފާނުގެ އަރިހަށް ހުއްޓުނުމުން ބައްލަވާލެއްވީމާ ދަންނަވައިފިއެވެ. މިއަދު ތިމަންނާގެ ކިބައިން ކަލޭގެފާނު ސަލާމަތް ކުރާނީ ކާކު ހެއްޔެވެ؟ އިތުރު އެކަލޭގެފާނު ސަލާމަތް ކުރައްވާނީ މާތްކަލާނގެއޭ ވިދާޅުވެ، ކުއްލިއަކަށް ތެދުވެވަޑައިގަތުމުން ތުރުތުރު އަޅައިގެންފާ ކަނޑި ވެއްޓިއްޖެއެވެ. އިތުރު އެކަލޭގެފާނު އެ ކަނޑި ނަންގަވައިގެން ޙަދީޘް ކުރެއްވިއޭ، ތިމަން ކަލޭގެފާނުގެ ކިބައިން ކަލޭގެ ސަލާމަތް ކުރާނީ ކާކު ހެއްޔެވެ؟ އޭނާ ދެންނެވިއޭ، أشهد أن لا إله إلا الله وأنك رسول الله އެވެ. ދެން އިތުރު އެކަލޭގެފާނު އެ ކަނޑި އޭނާގެ އަތަށް ފޯރުވާލައްވާ ޙަދީޘް ކުރެއްވިއޭ، މާތްރަސްކަލާނގެ ކަލޭގެއަށް ތެދު މަގު ދައްކަވައިފިތާއެވެ. އޭނާ އާދޭހޭ ދަންނަވާފާ، އޭނާގެ ޤައުމުގެ މީހުންގެ ގާތަށް ގޮސް، އެމީހުންނަށް އިސްލާމް ދީނަށް ގޮވާ، އެންމެން އިސްލާމްވެގެން އަތުވެއްޖައުއެވެ. ދެން ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު އެކަލޭގެފާނު މަދީނާއިން އެނބުރި ވަޑައިގެންފިއެވެ. މި ދަތުރުފުޅުގާ މަދީނާއިން ބޭރުގާ ހުންނެވީ 11 ދުވަހުއެވެ. ޣަޒްވަތު ބަޙްރާން، ބަޙްރާނު ހަނގުރާމަ. މި ދަތުރުފުޅުގެ ސަބަބަކީ، ފަރުޢޭ ކިޔޭ ފަރާތުގާ ބަނީ ސުލައިމް ވަންހާ މީހުންނޭ ކިޔޭ ބަޔަކު ބައެއްކޮށްގެން މަދީނާޔާއި ހަނގުރާމަޔަށް ޤަޞްދުކުރާ ޚަބަރު އިތުރު ރަސޫލުގެފާނަށް ލިބިވަޑައިގެންނެވި ކަމެވެ. ދެން މަދީނާގެ މައްޗަށް އިބްނު އުއްމި މަކްތޫމް ވެރިކުރައްވާފާ 300 ބޭކަލުންނާގެން ނުކުމެވަޑައިގަތީއެވެ. ފަހެ އެމީހުން އުޅޭ ހިސާބަށް ދަތުރު ކުރެއްވިއިރު، އެމީހުންގެ ހިތްތަކަށް ބިރުވެރިކަން ވަދެގެން އެމީހުން ވަކިވަކިވެ ފިލާ ހިނގާއްޖެއެވެ. ދެން މަދީނާއިން އެނބުރި ވަޑައިގެންފިއެވެ. މި ދަތުރުފުޅުގާ މަދީނާއިން ބޭރުގާ ހުންނެވީ 10 ދުވަހުއެވެ. މި ދަތުރުފުޅަށް ނުކުމެ ވަޑައިގަތީ ޖުމާދުލް އައްވަލް މަހު 6 ދުވަހުއެވެ. ސަރިއްޔަތު ޒައިދު ބުނު ޙާރިސަތު ރަޟިޔަﷲ ޢަންހު. ބަދުރު ހަނގުރާމައިގާ އިތުރު ރަސޫލުގެފާނަށް ނަޞްރު ލިބިވަޑައިގެން، އެ ހިނގި ކަންތައް ހިނގުމަށް ފަހުގާ ޤުރައިޝް ވަންހައިގެ މީހުންނަށް ތިމަންވުރެން ޝާމް ކަރަޔަށް ވިޔަފާރި ދަތުރުކޮށް އުޅުމުގެ މަގު ބަންދުވެއްޖެކަން ރިވެތިކޮށް ޔަޤީންވެއްޖެއެވެ. އެކަމާ އެކުގާ އެމީހުންނަށް އެ ވިޔަފާރިއާގެން އެ ދަތުރު ނުކޮށް ކެތްކޮށްގެން ތިބުމީ އެކަށީގެންވާ ކަމެއް ނޫންމެއެވެ. މިހެނީ އެއުރެންގެ ދިރިއުޅުމުގެ ކަންތައް ހުރީ އެކަންތައްތަކުގެ މައްޗަށް ހުއްޓިގެންނެވެ. މިކަމަށްޓަކާ މިބައިމީހުން ވަރަށް ފިކުރުކޮށް ބިރުވެރިވެގެން ތިބެފާމެ، ޢިރާޤު ކަރައިގެ މަގުން ޝާމް ކަރަޔަށް މިއަހަރުވެސް ދެވޭތޯ ޤަޞްދުކޮށް ޤާފިލާއެއް ތައްޔާރުކޮށް ފޮނުވައިފުއެވެ. މި ޤާފިލާގާ ޤުރައިޝް ވަންހައިގެ ބޮޑުންގެ ޖަމާޢަތެއްގެ މީހުން ވެއެވެ. އޭތެރޭގާ އަބޫ ސުފްޔާން ބުނު ޙަރްބާއި، ޞަފްވާނު ބުނު އުމައްޔަތާއި، ޚުވައިޠިބު ބުނު ޢަބްދިލް ޢުއްޒާޔާއި މިފަދަ މީހުން ވެއެވެ. މި ޚަބަރު އިތުރު ރަސޫލުގެފާނަށް ލިބިވަޑައިގަތުމުން، ޒައިދު ބުނު ޙާރިސަތުގެފާނު 100 ސަވާރުންގެ މައްޗަށް ވެރިކުރައްވާ، އެ ޤާފިލާޔާއި ބައްދަލު ކުޅުވުމަށް ފޮނުއްވައިފިއެވެ. ކާފަރުންގެ މީހުން އިސްލާމުން މިހާ ދުރަށް ވިސްނުން ފޯރުވާނޭ ކަމަކަށް ނުވަތަ މިބައިމީހުން ހޯދާން އަންނާނޭ ކަމަކަށް ހިޔެއް ނުކުރެތެވެ. އާނއެކޭ މިއީ އަނިޔާވެރިންގެ އާދައެވެ. ތިމާމެން އަނެކަކަށް ކިތަންމެ އަނިޔާއެއް ކުޅިޔަސް، ތިމާމެންނާއި މެދުގާ އަނެކަކު ކަމެއް ކުރާނޭ ކަމަކަށް ހީއެއް ނުކުރާނެތެވެ. ކޮށްފިނަމަ އެއީ މާ ނުބައި ކަމެއް ކަމުގާ ނޫނީ ހީއެއްވެސް ނުކުރާނެތެވެ. އަދި އަނެކަކަށް ކަމެއް ކުރެވިދާނޭ ކަމަކަށްވެސް ނުވިސްނާނެތެވެ. އަދި އަނިޔާ ލިބޭ މީހުންގެ ފަރާތުގާ އެމީހުނަށް ނަޞްރު ދެއްވުމަށް ކަލާނގެ ވޮޑިގެން ވާކަމެއްވެސް ހަނދާނެއް ނުބަހައްޓާނެތެވެ. މި ދުވަސްވަރުގާ މައްކާގެ މުޝްރިކުން މި ޙާލަށް ވެއްޓިފާ ތިބިކަމުން، މިބުނި ޤާފިލާ ޣަރްދާއޭ ކިޔާ ފެންގަނޑެއްގެ ކައިރިއަށް ފައިބާ ކައިބޮއެ ރާބޮއެ ލަވަކިޔާ މަޖާކުޅަވުމަށް ތިއްބާ، ޒައިދު ބުނު ޙާރިސަތުގެފާނު އިސްލާމުންގެ ގަދަފަދަ ސަވާރުންނާއިގެން ވަޑައިގެން މިތަނަށް ނުކުމެވަޑައިގަތުމުން ސިހި ބިރުގަނެގެން މިބައިމީހުންގެ މުދަލާއި ޤާފިލާ ދޫކޮށްފާ ޖެހުނީ ފިލާން ދުވެ ރައްކާވާށޭ. މިބައިމީހުން މި ޤާފިލާޔާއި މި ޤާފިލާގާ ވާ މުދާ ހަމަ އެކުގާ ޣަނީމާކޮށްގެން އުފަލުގާ މަދީނާއަށް އަތުވެއްޖެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުގެފާނު މިތަކެތި ޣަނީމާ ބައްސަވާ މަގުން ބައްސަވައިފިއެވެ. ޣަޒްވަތު އުޙުދިން، އުޙުދުގެ ހަނގުރާމަ. ޤުރައިޝު ވަންހައިގެ ކާފަރުންނަށް ބަދުރުގާ ޖެހުނު މުޞީބާތްތައް ޖެހި، އެމީހުންގެ މޫނުމަތީގާ އެމީހުން ވިޔަފާރިކަމުދާ މަގުތައް ބަންދުވެ، ކަންތައް ދަތިވުމުން އެމީހުންގެ ދެންތިބި ބޮޑުންނާއި މުދާވެރީން އަބޫ ސުފްޔާނުގެ ގާތަށް އެއްވެއްޖެއެވެ. މީނާޔަކީ އެމީހުނަށް އެއްކަލަ މުޞީބަތް ޖެހުނު މުދާ ގާފިލާގާ ވެރިޔަކަށް ދިޔަ މީހާއެވެ. މީރު އެ ގާފިލާގެ މުދަލުތައް އަދި ވަކިނުކޮށް ހަމަ ގެނައި ގޮތަށް ދާރުން ނަދުވާގާ ބަހައްޓާފާ ހުރީއެވެ. ދެންފަހެ މިބުނި އެންމެން އަބޫ ސުފްޔާނުގެ ގާތަށް އެއްވެ ބުނެފޫއޭ، މުޙައްމަދުގެފާނު އަހަރުމެންނާއިގެން ހަނގުރާމަ ކުރައްވާ، އަހަރެމެންގެ ތިބިހާ މާތް މީހުން ޤަތުލު ކުރައްވާ އެ ހައްދަވަނީއެވެ. މިހެންވީމާ، އަހަރެމެންގެ މި މުދާތަކުގެ ހުރިހާ ނަފައެއް އެކަލޭގެފާނާއި ހަނގުރާމައެއް ތައްޔާރު ކުޅަވުމުގެ މައްޗަށް ދޫކޮށްފީމުއެވެ. އެ މުދަލުގާ ޙިއްޞާއެއްވާ ހަމަ ކޮންމެ މީހަކު މިގޮތާއި ރުހެއެވެ. ކަލޭގެފާނު މިކަމަށް ވެރިވެގެން މިކަމާ އުޅުއްވާށެވެ. ދެން މި ބައިމީހުން މިގޮތާއި އެއްބަސްވެ، މިކަމަށް ޤަޞްދުކޮށް ބެލިއިރު، އެ މުދާތަކުގެ ނަފަޔަށް ނުކުތްކަމުގާ ވީ 50,000 ދީނާރެވެ. ދެން މި ބައިމީހުން މި މަސައްކަތަށް ފަށައިފޫއެވެ. މި ހަނގުރާމަޔަށް މީހުން އެއްކުރެވުނީ 3000އެވެ. މިއީ ޤުރައިޝު ވަންހައިގެ މީހުނާއި، މި ބައިމީހުނާއި އެކުވެރިވެގެން ތިބި މުޞްޠަލިޤު ވަންހައި މީހުނާއި، ޚުރައިމަތުގެ ހައުނު ވަންހައި މީހުނާއި، މި އެންމެން ވެގެންނެވެ. މި ބައިމީހުނާއި އެކުގާ އިތުރު ރަސޫލުގެފާނާއި ނުރުހިގެން މަދީނާ ދޫކޮށްފާ ނުކުތް އައުސް ވަންހަ އަބޫ ޢާމިރު ބުރައްމާނި ކަލޭގެއާއި އޭނާގެ އެކުވެރިންގެ ޖަމާޢަތެއްގެ މީހުން ވެއެވެ. އަދި ކިނާނަތު ވަންހަޔާއި ތިހާމަތު ވަންހަ ބަދުވީންގެ އެތައް ބަޔަކު ވެސް ވެއެވެ. ބަދުރު ހަނގުރާމައިގާ އިތުރު ރަސޫލުގެފާނު ހައްޔަރު ކުރައްވާފާ ދަރުމަޔަށް ދޫކޮށްލައްވާ ހެޔޮފުޅުކޮށް ހިއްތެވި އަބީ ޢިއްޒަތުލް ޖަހްމީއޭ ނަން ކިޔުނު ޅެންވެރި ކަލޭގެއަށް ޞަފްވާން ބުނު އުމައްޔަތު ބުނެފިއޭ، ކަލޭގެ ދުލުން އަހަރުމެންނަށް ވާގިދޭން ނުކުންނާށެވެ. މި ހަނގުރާމަޔަށް މީސްތައް އެއްކުރުމުގާ ކަލޭގެ ތިޔަ ހުރި ޅެންވެރިކަމަކާއި ކުޅަދާނަކަމެއް ދައްކާން އުޅޭށެވެ. އޭނާ ބުނެފިއޭ، އަހުރެން މިހުރީ އެކަލޭގެފާނާއި ދެކޮޅުވެރިވާ ބަޔަކަށް ވާގިގެން ނުދިނުމަށް އެކަލޭގެފާނުގެ އަރިހުގާ ޢަހުދުވެފައެވެ. އަނެއްކާ ތިޔަހެން އުޅެނިކޮށް އެކަލޭގެފާނުގެ އަތްޕުޅު ދަށުގާ ވެއްޖިއްޔަކާ ދެނެއް ސަލާމަތެއް ނުވާނެއެވެ. ޞަފްވާނު ބުނެފިއޭ، ތިޔަހެން ހީނުކުރާށޭ. މިފަހަރު އަހަރުމެން މި ތައްޔާރުކުރާ ހަނގުރާމައިން އެކަލޭގެފާނުގެ ކަންތައް ނިމި ހިނގައިދާނޭ ކަމަށް ޔަގީންކުރާށެވެ. މިކަމާގެން އުޅުނީމާ ކަލޭގެއަށް ލިބޭނޭ އިނާމްތަކާއި ފައިސާތައް ހަނދާންކުރާށެވެ. ޞަފްވާން ދެއްކި މި ބާވަތުގެ އެތައް ވާހަކަޔަކަށް ހެއްލި ކިޔަމަންވެ، މީނާވެސް މި ހަނގުރާމަޔަށް މީހުން އެއްކުރުމަށާއި، ހަނގުރާމަޔަށް ދިޔުމަށް ޤަޞްދުކޮށްގެން ނުކުމެއްޖެއެވެ. ޖުބައިރު ބުނު މުޠްޢިމް ޚަންޖަރު އެއްލާ ޖަހާން ކުޅަދާނަ ވަރަށް މިކަމުގެ އަމާޒަށް މޮޅު ބަބުރު އަޅަކު ހޯދާ މީހާ ގާތުގާ ބުނެފިއޭ، ކަލޭގެ މި ހަނގުރާމައިގާ ނުކުމެ، އަހުރެންގެ ބޮޑުބޭބެ ޠުޢައިމަތުގެ މަރުގެ ބަދަލުގާ ޙަމްޒަތުގެފާނު މަރާލާ ދީފިއްޔާ ކަލޭގެ މިނިވަންވީއެވެ. އަދި ދުނިޔޭގާ އުޅެވޭހާ މުދާވެސް ދޭހުރީމެވެ. ދެންފަހެ މައްކާގެ އެންމެންނަށް ވެވުނުހާ ތައްޔާރެއް ކޮށްގެން މި ލަސްކަރު މަދީނާޔަށް ދިޔުމުގެ ޤަޞްދުގާ ނުކުމެއްޖެއެވެ. މިބައިމީހުނާ އެކުގާ ލަވަކިޔާ ތާރަޖަހާ އުޅޭނޭ ކަސްބީ އަންހެނުން ވެސް ނުކުތޫއެވެ. މޮޅު މޮޅު މީހުންގެ އަނބީން ވެސް އެކުގާ ގެންދެތެވެ. މިއީ ފިލައިގެން ބަލިވެގެން އަނބުރާ ރަށަށް ނާންނާނެ ކަމުގެ ޤަޞްދުގައެވެ. މާތް ބޮޑުންގެ އަނބީންކުރެ 15 އަންހެނުން ވެއެވެ. މި މީހުންގެ ތެރޭގާ އަބޫ ސުފްޔާނުގެ އަނބި ހިންދު ބިންތު ޢުތުބަތު، ޢިކްރިމަތު ބުނު އަބީ ޖަހުލްގެ އަނބި، އުއްމު ޙަކީމު ބިންތު ޠާރިޤު، ޙާރިސް ބުނު ހުޝާމުގެ އަނބި، ފާޠިމަތު ބިންތު ވަލީދު ބުނު މުޣީރަތު، ޢަމްރު ބުނުލް ޢާޞުގެ އަނބި، ރީޠަތު ބިންތު މުނައްބިހު، މިފަދަ މާތް މާތް މީހުން ވެއެވެ. މިކަނބަލުންގެ މަސައްކަތަކީ ބަދުރު ހަނގުރާމައިގާ މަރުވީ މީސްމީހުންގެ މައްޗަށް ރޮއެ ހޭރުމުގެ ޅެންތައް ކިޔާ ކުޅިވަރުތައް ކުޅެ އުޅުމެވެ. މި ލަސްކަރު މައްކާއިން ނުކުތީ ޝައްވާލް މަހު 5 ދުވަހުއެވެ. މިބައިމީހުންގެ ޢަދަދު އިހު ބުނި ފަދައިން 3000 ކަމުގާ ވެއެވެ. މީތެރޭގާ 200 އަސްވާރުންނާއި 700 ދަހަނާ އެޅި މީހުން ވެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުގެފާނު ދަންނައެވެ. އިތުރު އެކަލޭގެފާނަށް ޢައްބާސްގެފާނު ފޮނުއްވި ސިޓީއަކުން މި ޚަބަރުތައް ފިލާވަޑައިގެންފިއެވެ. އެކަލޭގެފާނަށް މި ސިޓީ ލިބިވަޑައިގަތީ ޤުބާގާ ވަޑައިގެން ހުންނަވަނިކޮށްނެވެ. މި ސިޓީ ލިބިވަޑައިގަތުމުން އުބައްޔު ބުނު ކަޢުބުގެ އަތަށް ދެއްވާ ޙަދީޘް ކުރެއްވިއޭ، މީގާ ހުރި އެއްޗެއް ކިޔާބަލާށެވެ. މިކަލޭގެފާނު މި ސިޓީ ދެންނެވުމުން ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެފާނު އިހަށް މި ވާހަކަ ނުދައްކާ ވަންހަނާކޮށްގެން ހުންނާށެވެ. ދެން ވަޑައިގެން ސަޢުދު ބުނު ރަބީޢުގެ ގެޔަށް ވެދިވަޑައިގެން އެކަލޭގެފާނުގެ އަރިހުގައި މި ޚަބަރުތައް ޙަދީޘް ކުރައްވާފަ، އަދި ޙަދީޘް ކުރެއްވިއޭ ކަލޭގެފާނު އިހަށް މި ވާހަކަ ނުދައްކަވާ ވަންހަނާ ކުރައްވައިގެން ހުންނަވާށެވެ. މިހެން ޙަދީޘް ކުރައްވާފައި ނުކުމެ ވަޑައިގަތްތަނާ މީނާގެ އަނބިކަނބަލުން ވަޑައިގެން ދެންނެވިއޭ، ދެންމެގާ އިތުރު ރަސޫލުއްލާހިގެފާނު އެ ދެއްކެވީ ކޮން ސިއްރު ވާހަކަފުޅެއްތޯއެވެ؟ މީނާ ވިދާޅުވިއޭ ކަމަނާޔަކާ އެ ވާހަކަފުޅަކާ ކީކީ ހެއްޔެވެ؟ މިކަމަނާ ކުޑަކޮށް ޒުވާބުކޮށްލައްވާފަ ދެންނެވިއޭ އަމުދުން އަޅުގަނޑު ދެނަހުރީމޭ އަޅުގަނޑު އެފަރާތުގައި އިންއިރު އަޑުފުޅު އިވެއޭ، އެއީ އެވެނި މިވެނި ވާހަކަފުޅޭ. ދެން މިކަލޭގެފާނު އިންނާ ލިއްލާހިއޭ ވިދާޅުވެ، އަވަސް އަވަހަށް މިކަމަނާގެ އަތުގައި ހިއްޕަވައިގެން ދުވަމުން ރަސޫލުއްލާހިގެފާނުގެ އަރިހަށް ގޮސް މަގުމަތީން ބައްދަލު ކުރައްވައިގެން މިވާހަކަ ދައްކަވައިފިއެވެ. ދެން ދެންނެވިއޭ ކަލޭގެފާނު އެ ވާހަކަ ވަންހަނާ ކުރާން އަމުރު ކުރައްވާފަ ވަނިކޮށް މިކަނބުލޭގެ އަނގައިން ބޭރުވެއްޖެ ނަމަ، ކަލޭގެފާނު ހީފުޅު ކުރައްވާނީ އަޅުގަނޑު އެ ވާހަކަ ދެއްކީ ކަމުގައެވެ. މިހެން ވެގެން ދެން ކުރާންވީ ކިއެއްތޯ ބެލުމަށް މިކަނބުލޭގެ ގޮވައިގެން އައީމެވެ. ޙަދީޘް ކުރެއްވިއޭ އެކަމަނާ ގޮވައިގެން ދާށެވެ. އަނބިންނަކީ ފިރިންގެ ސިއްރުތައް ކޮންމެހެން ފާޅުކުރާކަށް ވީ ބައެއް ނޫނެވެ. ދެންފަހެ ކާފަރުންގެ ލަޝްކަރު މަދީނާޔާއި ގާތްވަމުން އަންނަ ޚަބަރު އިތުރު ރަސޫލުއްލާހިގެފާނަށް ލިބިވަޑައިގަތުމުން އަޞްޙާބު ބޭކަލުން އެއްކުރައްވާ މި ޚަބަރުތައް އަންގަވާ މުޝާވިރު ކުރެއްވިއެވެ. ޙަދީޘް ކުރެއްވިއޭ ތިޔަބޭކަލުންނަށް ފެނިލައްވަނީ ނަމަ، ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ ގޮތީ އަހުރެމެން މަދީނާގައި ތިބުމެވެ. އެމީހުން މިތާނގެ ކައިރީ ތާކަށް ފައިބާ ތިބޭ ނަމަ، ތިބޭނީ ވަރަށް އުނދަގޫ ޙާލެއްގައެވެ. ގިނަ ދުވަހަކަށް ނުތިބޭނެއެވެ. މަދީނާޔަށް އަރައިގެންފި ނަމަ ހަނގުރާމަ ކުރާނީއެވެ. މުހާޖިރިއްޔަ ބޭކަލުންނާއި އަންޞާރިއްޔަ ބޭކަލުން ކުރެ މުސްކުޅި ވަރުގެ ބޭކަލުންނަށްވެސް ފެނިވަޑައިގަތީ މިގޮތް މޮޅުކަމުގައެވެ. ޢަބްދުﷲ ބުނު އުބައްޔި ބުނު ސަލޫލަށްވެސް މިގޮތް މޮޅުކަމަށް ފެނިގެން މިހެން ދަންނަވައިފިއެވެ. ޒުވާނުން ދަންނައެވެ. އަދި ވަކިން ޚާއްޞަވެގެން ބަދުރު ހަނގުރާމަޔަށް ނުދެވި ތިބި މީހުން ދަންނަވައިފޫއޭ އަޅުގަނޑުމެންނަށް ފެންނަނީ ކަލޭގެފާނު އަޅުގަނޑުމެންނާގެން ނުކުމެވަޑައިގެން އެމީހުންނާއި ހަނގުރާމަ ކުރައްވާ، އަޅުގަނޑުމެން އެމީހުން ފައްސާ ނަގާލުމެވެ. އަޅުގަނޑުމެންނީ ހިތްވަރު ދެރަވެ، ފިނޑިވެގެން ރަށުގައި ތިބި ބަޔަކު ކަމުގައި އެމީހުނަށް ފެނިގެން ނުވާނެއެވެ. މިބައިމީހުންގެ ތެރޭގައި ޙަމްޒަތުގެފާނު ވެއެވެ. މި ބަސް ދަންނަވާ މީހުންގެ އަދަދު މާ ގިނަ ކަމުގައި ވެއްޖެ ހިނދު، މި ބަހަށް އެކަލޭގެފާނު ތަބާވެވަޑައިގެންފިއެވެ. މި ދުވަހަކީ ޝައްވާލް މަހު 10 ވަނަޔަށް އައި ހުކުރު ދުވަހެވެ. މި ދުވަހުގެ ހުކުރު ޚުޠުބާގައި ހަނގުރާމައިގެ އިތުރުކަމުގެ ވާހަކަފުޅާއި ހަނގުރާމައިގެ ޙުކުމްތަކާއި ޙިކްމަތްތަކުގެ މައްޗަށް ވަރަށް ވާހަކަފުޅު ދެއްކެވިއެވެ. އޭތެރޭގައި ޙަދީޘް ކުރެއްވިއޭ ނަޞްރަކީ ވެރީންގެ އަމުރަށް ކިޔަމަންތެރިވެ ކެތްތެރިވެގެން ތިބުމުން ލިބޭ އެއްޗެކެވެ. ހުކުރު ނަމާދުފުޅުން އަވަދިވަޑައިގެން އެކަލޭގެފާނުގެ ގަނޑުވަރަށް ވެދެވަޑައިގެން ހަނގުރާމައިގެ ދަހަނާކޮޅު ތުރުކުރައްވާ ހަތިޔާރުތައް ހިއްޕަވައިގެން ނުކުމެވަޑައިގެންފިއެވެ. އަންޞާރިއްޔަ ބޭކަލުން ކުރެ ބުއްދިވެރި މުސްކުޅި ޒާތުގެ ބޭކަލުން މިތަން ދެކިގެން މިބައިމީހުން ޒުވާނުންނަށް މަލާމަތްކޮށް ބުނެފޫއޭ ތިޔަބައިމީހުން އެކަލޭގެފާނަށްވެސް ފެނިވަޑައި ނުގަންނަވާ ގޮތެއްގެ މައްޗަށް ކަންތައް ކުރައްވާން ޖެއްސިކަމީ ވަރަށް ދެރަ ކަމެކެވެ. ތިޔަބައިމީހުން އެ ދެންނެވި ބަސް ތިޔަބައިމީހުން ރައްދުކޮށް އެކަލޭގެފާނު ހިތްޕުޅާވާ ގޮތްކޮޅަކަށް ކަންތައް ކުރެވުމަށް އެދި ދަންނަވާށެވެ. ދެން އެކަލޭގެފާނު މިބައިމީހުން ތިބިތަނަށް ވަޑައިގަތުމުން ދަންނަވައިފޫއޭ ކަލޭގެފާނު އަޅުގަނޑުމެން އެ ދެންނެވި ބަސްތަކުގެ މައްޗަށް ކަންތައް ނުކުރައްވާ ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ ގޮތަށް ކަންތައް ކުރެއްވުން އެދި ތިބީމުއެވެ. އަޅުގަނޑުމެންނީ އެންގެވި ގޮތަކަށް ކިޔަމަންވާން ތިބި ބަޔަކީމުއެވެ. ޙަދީޘް ކުރެއްވިއޭ މާތްރަސްކަލާނގެ ތިބައިމީހުންނަށް ހެޔޮ ޖަޒާ ދެއްވާނެޔޭ. ނަބީ ބޭކަލަކު ހަނގުރާމަޔަކަށް އަޅުއްވައިފި ދަހަނާއެއް، އުފުއްލަވައިފި ހަތިޔާރެއް އެޔަކީ އެ ހަނގުރާމައެއް ނުކުރައްވާ އެ ހަނގުރާމަޔަކުން ވާންހުރި ގޮތެއް ނުނިންމަވާ ބެހެއްޓެވުން ހެޔޮވެގެންވާ އެއްޗެއް ނޫނެވެ. މާތްރަސްކަލާނގެ ކުރައްވާނޭ ޙުކުމެއް ކުރައްވައިފުމަށްދާންދެން ނުކުތުމަށް ތައްޔާރުވާށެވެ. ދެން ދިދަތައް ޢަޤުދު ކުރައްވާ މުހާޖިރިއްޔަ ބޭކަލުންގެ ދިދަ މުޞްޢަބުގެފާނަށް، އަންޞާރިއްޔަ ބޭކަލުން ކުރެ ޚަޒްރަޖު ވަންހައިގެ ދިދަ ޚައްބާބު ބުނު މުންޒިރުގެފާނަށް، އައުސް ވަންހައިގެ ދިދަ އުސައިދު ބުނު ޙުޟައިރުގެފާނަށް ދެއްވައިފިއެވެ. ދެން އެ ދުވަހުމެ މަދީނާއިން ނުކުމެވަޑައިގެން ލަސްކަރުގެ ޢަދަދު ބެއްލެވިއިރު 1000 މީހުން ކަމުގައި ވިއެވެ. ދެން ނުކުމެވަޑައިގެން ސަނިއްޔަތާއި ހަމަޔަށް ނުކުމެވަޑައިގެންފައި ވަރަށް ބޮޑު ޤައުމެއްގެ މީހުން މަދީނާއިން ނުކުމެގެން އަންނާތީ ދެކެވަޑައިގެން އެއީ ކޮންބައެއްތޯ ބެއްލެވިއިރު އެއީ ޢަބްދުﷲ ބުނު އުބައްޔުގެ ޢަހުދުގެ ދަށުގައިވާ ޔަހޫދީންގެ މީސްތަކެއް އެކަލޭގެފާނުގެ އަރިހުގައި ހަނގުރާމަޔަށް ދިޔުމަށް ނުކުންނަނީއެވެ. ޙަދީޘް ކުރެއްވިއޭ ތިމަން ކަލޭގެފާނު ކާފަރުން ގޮވައިގެން ވަޑައިގެން މުޝްރިކުންނާއި ހަނގުރާމަ ކުރައްވާކަށް ނެތީމެވެ. އެބައިމީހުން އެނބުރި ދިޔުމަށް އަންގާށެވެ. ދެން އެމީހުން އެނބުރި ހިނގާއްޖެއެވެ. މި ދުވަހުގެ ހަވީރުގައި އެންމެ ލަސްކަރު ބައިބަޔަށް އިތުރު ކަލޭގެފާނުގެ ކުރިމަތިފުޅުން ގެންދަވާ ހަނގުރާމަޔަށް އެކަށީގެން ނުވާހާ ޅަކަމަށް ފެނިވަޑައިގެން މީހަކު މަދީނާޔަށް ރައްދު ކުރައްވާ ހެއްދެވިއެވެ. މި ރައްދު ކުރެއްވި މީހުންގެ ތެރޭގައި ރާފިޢު ބުނު ޚުދައިޖެވެ ކިޔުނު ޒުވާނަކާއި، ސަމްރަތު ބުނު ޖުންދަބެވެ ކިޔުނު ޒުވާނަކާއި ވެއެވެ. އަނެއްކާ މި ރާފިޢަކީ ދުނި އުކުމަށް މާ ކުޅަދާނަ މީހަކު ކަމުގައި ދެންނެވިގެން މީނާ ގެންނަވައިފިއެވެ. މި ވާހަކަ ސަމްރަތަށް އިވިގެން މީނާގެ މަންމާގެ ގާތުގައި ބުނެފިއޭ ތިމަންނާޔާއި ރާފިޢާއި ދެމީހުން ޅަކަމުގައި ލަސްކަރުން ބޭރު ކުރައްވާފައި އަނެއްކާ ރާފިޢު އެގެންދަވަނީ މިހާރު ތިމަން އޭނާޔާއި މުސާރަޔަށް ހިފިޔަސް އޭނާ ވައްޓާލާނަންކަން ކަށަވަރެވެ. މި ޚަބަރު މި މަންމާގެ ފިރިމީހާ އައިސް އެކަލޭގެފާނުގެ އަރިހުގައި ދެންނެވީމާ، ސަމްރަތު ގެންނަވާ ރާފިޢާއި މުސާރަޔަށް ހިފުމަށް އަމުރު ކުރައްވައިފިއެވެ. މީގެ ދެމީހުން ހިފައިގަނެގެން ގިނަ އިރެއް ނުވަނީސް ސަމްރަތު ގަދަވެ ރާފިޢު ވައްޓާލައިފިއެވެ. ދެން މި ދެކުދީން މި ލަސްކަރުގެ ތެރެޔަށް ލައްވައިފިއެވެ. ދެން އެވީ ހޮނިހިރު ވިލޭރޭ މިތާނގާ ރޭކުރެއްވިއެވެ. ލަސްކަރުގެ ޙަރަސުގެ މައްޗަށް ވެރިކުރެއްވީ މުޙައްމަދު ބުނު މަސްލަމަތެވެ. ޚާއްޞަ އެކަލޭގެފާނުގެ ޙަރަސުގެ މައްޗަށް ވެރިކުރެއްވީ ޒަކްވާން ބުނު ޤައިސެވެ. ދެން ހަރުދަމުގެ ވަގުތުގާ މި ލަސްކަރު މިތަނުން ދަތުރުކޮށްފުއެވެ. ފަހެ ޝައުޠޭ ކިޔޭ ތަނާއި ހަމަވީތަނާ، ޢަބްދުﷲ ބުނު އުބައްޔި ބުނު ސަލޫލް އޭނާގެ އެކުގާވާ މީހުނާގެން މަދީނާޔާއި ދިމާޔަށް ދިޔުމަށް އަނބުރާލައިފިއެވެ. އޭނާގެ ކައިރީގާވާ މީހުނަށް ބުނެޔޭ، އަހަރެމެން ކަހަލަ ހަރު މުސްކުޅީންގެ ބަސް ނުއައްސަވާ ޅަކުދީންގެ ބަހަށް ކަންތައް ކުރައްވާއިރު، އެތަނަށް ހެވީ ނުދިޔައްޔާއެވެ. މިބައިމީހުންގެ ފަހަތުން ޖާބިރު ބުނު ޢަބްދުﷲގެ ބައްޕަ ޢަބްދުﷲ ބުނު ޢުމަރު ވަޑައިގެން ވިދާޅުވިއޭ، އެއިން އެއްޔޭ ތިޔަބައިމީހުން މާތްރަސްކަލާނގެ ކިބަޔަށް ބިރުވެތިވާށެވެ. އެކަލާނގެ ރަސްކަންފުޅު ހަނދުމަކުރާށެވެ. ތިޔަބައިމީހުން ތިޔަ ދަނީ، ތިޔަބައިމީހުންގެ ޤައުމާއި އަދި ނަބިއްޔާ ނިކަމެތިކޮށްފައެވެ. އެބައިމީހުން ބުނެފޫއޭ، އަހަރެމެން ހަނގުރާމައެއް ވާންވީކަން ދަންނަ ނަމަ، ތިޔަބައިމީހުނާއި ތަބާ ވީމުހެވެ. މިބާވަތުގެ ބަސްބަހުން ޖަވާބު ދީފާ އެމީހުން މަދީނާޔަށް ވަދެއްޖައުއެވެ. ޢަބްދުﷲ ބުނު އުބައްޔު މިގޮތަށް ކަންތައް ކުޅަވަމުން އިސްލާމުންގެ ތެރެއިން އެހެންވެސް ދެ ޤަބީލާއެއްގެ މީހުން މިގޮތަށް އަނބުރާލާފާ، މަދީނާޔަށް އެނބުރި ދިޔުމަށް ޤަޞްދުކޮށްގެން އުޅެލާފާމެ، މާތްކަލާނގެ އެބައިމީހުން އެފަދަ ކުށުން ރައްކާތެރި ކުރައްވާފާވާ ކަމުން ސާބިތުވެގެން ތިބެއްޖައުއެވެ. އެއީ ޚަޒްރަޖު ވަންހާ މީހުންކުރެ ޙާރިސުގެ ދަރިކޮޅު މީހުނާއި، އައުސް ވަންހާ މީހުންކުރެ ސަލަމަތުގެ ދަރިކޮޅު މީހުނާއި. ދެންފަހެ މި ލަސްކަރު ހިނގާފާ ގޮސް، އުޙުދު ފަރުބަދައިގެ ކައިރިއަށް ފައިބައްޖައުއެވެ. އުޙުދު ފަރުބަދަޔަކީ މަދީނާގެ އުތުރު އިރުމަތީ ފަރާތުގާވާ ފަރުބަދައެކެވެ. ލަސްކަރުގެ ފަހަތުގާ އެ ފަރުބަދަ އޮންނާނޭހެން މަދީނާޔަށް ކުރިމަތިވާނޭހެން ތިބެއްޖެއެވެ. ކާފަރުންގެ ލަސްކަރު ދަންނައޭ، މި ބައިމީހުން އުޙުދުގެ ކުރިމަތީގާ އޮތް ވާދީއަށް އައިސް ފައިބައްޖެއެވެ. މި ލަސްކަރުގެ ކަނާތްފަރާތުގެ ވެރިޔަކަށް ހުރީ ޚާލިދު ބުނު ވަލީދެވެ. ވާތްފަރާތުގެ ވެރިޔަކީ ޢިކްރިމަތު ބުނު އަބީ ޖަހުލެވެ. ބިންމަތީގާ ހަނގުރާމަކުރާ މީހުންގެ ވެރިޔަކަށް ޞަފްވާނު ބުނު އުމައްޔަތެވެ. ދެން ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުގެފާނު އިސްލާމުންގެ ލަސްކަރުގެ ސަފްތައް ހައްދަވާ، ޚާލިދު ބުނު ވަލީދާއި ދިމާވާނޭ ތާނގާ ޒުބައިރު ބުނު ޢަވާމު ބަހައްޓަވާ، ދެންވެސް އެފަރާތުން ތިބި އެކިއެކި ގަދަ ފަހުލަވާނުންނާއި ދިމާވާނޭ ތަންތާނގާ މިފަރާތުގެ ތިއްބެވި ގަދަފަދަ ބޭކަލުން ބައިތިއްބަވާ، އިސްލާމްގެ ތެރޭގާ ތިބި ދުންދަނޑިއަށް ކުޅަދާނަ މީހުން އެއްކުރައްވާ، އެމީހުން މި ލަސްކަރުގެ ފަހަތުން ފަރުބަދަމަތީގާ ބައިތިއްބަވާ، އެމީހުންގެ ވެރިޔަކަށް އަންޞާރިއްޔަ ބޭކަލުންގެ ތެރެއިން ޢަބްދުﷲ ބުނު ޖުބައިރުގެފާނު ބަހައްޓަވާ ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން ތިޔަތާނގާ ތިއްބާ، އަހަރުމެން ގަދަވިޔަސް ތިޔަތިބި ތަނުން ހަލާނުލާ ތިބޭށެވެ. ނުވަތަ އެމީހުން ގަދަވިޔަސް ހަމަ ތިޔަތިބި ތަނުން ހަލާނުލާ ހުރިކަމެވެ. ތިޔަބައިމީހުންގެ ދުނިދަނޑީން ކުރާންވީ ކަމަކީ އެމީހުންކުރެ ބަޔަކު އައިސް އިސްލާމުގެ ލަސްކަރާއި ފަރުބަދަޔާއި ދެމެދަށް ވަދެގަތަ ނުދިނުމެވެ. ދެން ސަފްތައް އެއްވަރު ކުރައްވާފާ އެމީހުންގެ މައްޗަށް ޚުޠުބާ ވިދާޅުވިއެވެ. މި ވިދާޅުވީ ޚުޠުބާގެ ތެރެއިން ވެޔޭ، ތިމަން ކަލޭގެފާނަށް ވަޙީ އެބަ އިއްވެވެޔޭ ހަމަ އެއްވެސް ނަފްސެއް އެ ނަފްސެއްގެ ރިޒުޤު ހަމަޔަށް ކައިގެން މެނުވީ މަރެއް ނުވާ ހުއްޓެވެ. އެ މީހާ އެ ރިޒުޤުގެ ކައިރިއަށް ދިޔުމަށް މަސައްކަތެއް ނުކޮށް ފަސްވެ ހުއްޓަސް، އެއިން ހަމަ އެކަތިކޮޅުވެސް އުންޏެއް ނުމެ ވާނޭމެއެވެ. މިހެން ވީއިރު ތިޔަބައިމީހުން މާތްކަލާނގެ ކިބަޔަށް ތަޤްވާވެރިވެ، ތެދުމަގުގާ ތިބެގެން ރިވެތި ގޮތްގޮތުން ރިޒުޤު ހޯދާން އުޅޭށެވެ. ފަހެ އެ ލިބުން ފަސްވިޔަސް ކަލާނގެ ކިބަޔަށް އުރެދުމެއް ވާނޭ މަގަކުން ރިޒުޤު ހޯދާން ނޫޅޭ ހުރިކަމެވެ. އެންމެހާ މުއުމިނުންނީ އެއް ހަށިގަނޑެއްފަދަ ބައެކެވެ. އެ ހަށިގަނޑުން އެންމެ ގުނަނެއްގާ ރިހުނަސް އެކަމުގެ ތުރާލާއި ދަތިކަން މުޅި ހަށިގަނޑަށް ފޯރާ ހުއްޓެވެ. އިތުރު އެކަލޭގެފާނުގެ ޚުޠުބާ ނިންމެވުމާ އެކުގާ، ދެފަރާތުން އެކިއެކި ފަހުލަވާނުން މައިދާނަށް ފައިބާ ޙަމަލަ ދިނުމުގެ ޤަވާޢިދުން ހަނގުރާމަ ފެށިއްޖެއެވެ. ކާފަރުންގެ ދިދަ ހިފައިގެން ހުރި މީހާޔާއި، ޒުބައިރުގެފާނު ޙަމަލަ ދެއްވާ އެމީހާ ޤަތުލުވެއްޖެއެވެ. ދެން އެ ދިދަ އުފުލީ ޠަލްޙަތު ބުނު އަބީ ޠަލްޙަތެވެ. މީނާ ޢަލީގެފާނު އަތްޕުޅުން ޤަތުލުވެއްޖެއެވެ. ދެން އުފުލީ އޭނާގެ ކޮއެ ޢުޘްމާނު ބުނު އަބީ ޠަލްޙަތެވެ. ޙަމްޒަތުގެފާނު މީނާ ޤަތުލު ކުރައްވައިފިއެވެ. ދެން އުފުލީ އޭނާގެ ކޮއެ އަބޫ ސަޢީދެވެ. ސަޢުދު ބުނު އަބީ ވައްޤާޞް ޖެއްސެވި ދުންޏަކުން މީނާ ޤަތުލުވެއްޖެއެވެ. ފަހެ އަބީ ޠަލްޙަތުގެ ހަތަރު ދަރީން މި ދިދަ އުފުލައިގެން އުޅޭން ހަދައިގެން ޤަތުލުވުމުން ދެން އެ ދިދަޔާގެން އުޅޭނޭ މީހަކު ނެތި، ދިދަ އެ މައިދާނަށް ވެއްޓިފާ އޮވެއްޖެއެވެ. ކާފަރުންގެ ސަފްތަކުގެ ތެރެއިން އަބޫބަކުރުގެފާނުގެ ޢަބްދުއްރަޙްމާނު ނުކުންނަވާ ޙަމަލަ ދޭނޭ މީހަކު ހުރީވިއްޔާ އައިސް ބަލާށޭ ވިދާޅުވެ ގޮވާލެއްވުމުން އޭނާޔާއި ޙަމަލަ ދެއްވުމަށް އަބޫބަކުރުގެފާނު ވަޑައިގަންނަވަނިކޮށް، އިތުރު ރަސޫލުގެފާނު ޙަދީޘް ކުރެއްވިއޭ އަދި ކަލޭގެފާނު ހުންނަވާށެވެ. ދެން ފަހަށް ޖެހި ހުންނަވައިފިއެވެ. ދެން ކާފަރުންގެ އަސްވާރުންގެ މީހުން އިސްލާމުންގެ މީހުންގެ ކަނާތްފަރާތާއި ތިން ފަހަރަށް ޙަމަލަދީ، ކޮންމެ ފަހަރަކުމެ އިސްލާމުންގެ ދުނިތަކުގެ ސަބަބުން ފަހަތަށް ޖެހިލެއެވެ. ދެން ދެބައި ލަސްކަރު ބައްދަލުވެ، އެއްސަފު އަނެއް ސަފާއި ގައިގޯޅިވެ، ހަނގުރާމައިގެ މައިދާން ގަރަމް ވުމުން ކާފަރުންގެ އަންހެނުންތައް އަޑުހަރުކޮށް ހިތްވަރުގެ ޅެންތަކާއި ލަވަތައް ކިޔާ ތާރަތައް ތަޅާ ނަށާ އުޅެތެވެ. މިއަޑު އައްސަވާފާ އިތުރު ރަސޫލުގެފާނު މިފަދައިން ދުޢާފުޅު ކުރައްވަތެވެ. اللهم بك أصول وفيك أقاتل حسبي الله ونعم الوكيل. މި ހަނގުރާމައިގެ މައިދާން އެންމެ ގަރަމްވީ ތަންވަޅުގާ ވަޙްޝީއެވެ ކިޔުނު ބަބުރު ކަލޭގެ ޚަންޖަރު އެއްލާ ޖަހައިގެން ޙަމްޒަތުގެފާނު ޝަހީދު ވެއްޖެއެވެ. އެއީ އެކަލޭގެފާނު ސަފްތައް ދެމެދުގާ ހިންގަވަނިކޮށް ތަންވަޅެއް ބަލައިގެން ހުރެފާ ޖެހީއެވެ. ޖަހާފާ ހުރީ ބަނޑުފުޅަށެވެ. މިހަނގުރާމާގެ ކަންތައް މިބުނި މަގުން މިހިސާބަށް ދިޔައިރު، އިހު ބުނިފަދައިން ކާފަރުންގެ ދިދަ އުފުލާ މީހުން އެކަކަށްފަހު އަނެކަކު ޤަތުލުވެ، ދެން އެ ދިދަ އުފުލާނޭ މީހަކު ނެތި ދިޔުމާއި އެކުހެން ކާފަރުން ބަލިވެ ފުރަގަސް ދީފާ ދުރަށް ދުއްވައިގެންފޫއެވެ. އަންހެނުންތައް ހޭރި ހަޅޭލަވާން ފަށައިފިއެވެ. އިސްލާމުން ޣަނީމާ މުދަލާގެން މަޝްޣޫލުވެގެންފޫއެވެ. އިސްލާމުންގެ ލަސްކަރުގެ ފަހަތަށް ރައްކާތެރިވުމަށް ފަރުބަދަމަތީގަ ބައިތިއްބެވި ދުނިދަނޑިވެރީން މިތަން ދެކިފާ ބުނެފޫއޭ ދެނެއް އަހަރެމެން ކޮންމެހެންނަކުން މިތާކު ތިބޭނޭ ކަމެއް ނެތެވެ. އެމީހުނަށް އެމީހުންގެ ޙިކްމަތްތެރި މާތް ސާހިބާ ކުރެއްވި އަމުރުފުޅު ހަނދާން ނެއްތާ ޣަނީމާގެ މައްޗަށް ކުރިމަތިލުމަށް ޤަޞްދުކޮށްފޫއެވެ. މިބައިމީހުންގެ ވެރިޔަކަށް ހުންނެވި ކަލޭގެފާނު ހަޅޭފުޅު ލައްވާ އެ އަމުރުފުޅު ހަނދުމަކޮށް ދެއްވާ ހެއްދެވި ހެއްދެވުމަށް އެނބުރި ބެލުމަކާއި ނުލާ އަވަސްވެގެން ފަރުބަދަމަތީން ފައިބައްޖައޫއެވެ. އެކަލޭގެފާނުގެ އަރިހުގާ ސާބިތުވެ ތިބީ ދާދި މަދު މީހެކެވެ. ފަހެ ކާފަރުންގެ ލަޝްކަރުގެ ކަނާތްފަރާތުގެ ވެރިޔަކަށް ހުންނެވި ހަނގުރާމާގެ ޙިކްމަތުން ފުރިގެންވާ ޚާލިދު ބުނު ވަލީދު ފިލާން ދުވަމުންމެ މައިދާނަށް ވާގޮތް ރަނގަޅަށް ބަލަހައްޓަވާ ކަމުން ފަރުބަދަމަތި ހުސްވެއްޖެއަތީވެ ދެކެވަޑައިގެން ގޮވާލެއްވިއޭ ކުދިންނޭވެ! މަގޭ ފަހަތުން އަދި އަންނާށޭ! ދެރަވެގެން ދަމުން ކަމަކު އެތިފަހަރެއް ޖަހާނެ ތަނބަޅު މިއޮތީ ލިބިފައެވެ. އެމީހުންގެ އެންމެ ގަދަ ބާރު އެހެރީ ކެނޑިފައެވެ. ދެން މިކަލޭގެފާނުގެ އަސް އަނބުރާލުމުން އެކަލޭގެފާނާއި ތަބާވެ ހިތްވަރުކުޑަ ބަޔަކާގެން މައިދާނުގެ އެއްފަރާތަކުން ދުރުދުރުން އައިސް ފަރުބަދަ މައްޗަށް އަރާ އެތާތިބި މީސްކޮޅު ޤަތުލުކޮށް ނިންމާލާ، އިސްލާމުން އެ މައިދާނުގަ ޣަނީމާޔާއި މަޝްޣޫލުވެ ވިއްސިވިހާލިވެ ޣަފްލަތުގަ ވަނިކޮށް، ފަހަތުން އަރާ ހަމަލަދީ ތަޅައިގަތުމުން ދެން ޖެހުނީ އަތުގަ ހުރި އެއްޗެއް ދޫކޮށްފަ ކޮންމެ މީހަކުމެ ތިމާގެ ހަށިގަނޑު ސަލާމަތްކުރާން އުޅޭށެވެ. ހައިރާންކަން ލިބުނުލެއް ބޮޑުކަމުން އެކަކު އަނެކަކު ގައިގަ ތަޅާންވެސް ފެށިއްޖެއެވެ. ސަފްތައް ހުރީ ގޯސްވެފައެވެ. ތަނބަޅުގަ ކާފަރުންކުރެ ހިތްވަރުގަދަ އަންހެނަކު އެއުރެންގެ ދިދަ އުފުލާ ހިފަހައްޓައިފިއެވެ. މި ދިދައިގެ ދަށަށް ފިލާން ދުވުނު ކާފަރުންތައް އައިސް ޖަމާވެއްޖެއެވެ. މި ތަނބަޅުގަ ކާފަރުންގެ ތެރެއިން ގަދަފަދަ ފަހުލަވާނަކު އިބްނު ޤަމަތޭ ކިޔޭ މީހަކު ނުކުމެ، އިސްލާމުންގެ ދިދައިގެ ވެރި މުޞްޢަބު ބުނު ޢުމައިރު ޤަތުލުކޮށްފިއެވެ. މުޞްޢަބު ބުނު ޢުމައިރު ޤަތުލުވެ ދިދަ ވެއްޓުނުމުން މުޙައްމަދުގެފާނު ޤަތުލުވެއްޖެއޭ ކިޔާ ހަޅޭލަވައިގެންފޫއެވެ. މިއަޑު ހަމަ އިވުމުން އިސްލާމުންގެ ހިތްވަރު ވަރަށްވެސް ދެރަވެއްޖެއެވެ. އިސްލާމުންކުރެ އެއް ޖަމާޢަތެއްގެ މީހުން ފިލާން ދުއްވައިގެންފޫއެވެ. މި ހުރިހާ ކަމެއް ވާއިރު، އިތުރު ރަސޫލުއްލާހިގެފާނު އެ މައިދާނުން ހުންނެވި ތާނގާ ސާބިތުވެވަޑައިގެން ހުންނެވިއެވެ. އިތުރު އެކަލޭގެފާނުގެ އަރިހުގައި ޖަމާޢަތެއްގެ ބޭކަލުން ސާބިތުވެ ތިއްބެވުއެވެ. އެތެރޭގަ އަބޫ ޠަލްޙަތަލް އަންޞާރީގެފާނު ވިއެވެ. އިތުރު އެކަލޭގެފާނުގެ މާތް ހަށިކޮޅަށް އަރާން އަންނަ އެތިއެތިފަހަރުތައް މީނާގެ އައްޑަނާގަ ޖައްސާ ރައްކާތެރި ކުރައްވަތެވެ. މި ޠަލްޙަތުގެފާނަކީ ދުނިދަނޑިއަށް ވަރަށް ކުޅަދާނަ ދުނިޖެއްސެވުމުން ގަދަފަދަ ބޭކަލެކެވެ. މީނާގެ ދުނިތައް ކުރިމައްޗަށް އަޅުއްވައިގެން އިތުރު އެކަލޭގެފާނު ގަސްތުކޮށްގެން އަންނަ ކާފަރުންތައް މީނާގެ ދުނިޖެއްސެވުމުގެ ސަބަބުން ފޭކުރައްވައެވެ. އަދި ވިދާޅުވިއޭ އޭ މާތް ނަބިއްޔާއެވެ! ކަލޭގެފާނުގެ މޫނުފުޅު ތިރިކުރައްވާ ރައްކާތެރިވެވަޑައިގެން ހުންނަވާށެވެ. އަޅުގަނޑުގެ މޫނު މިހުރީ ކަލޭގެފާނުގެ މޫނުފުޅުގެ ބަދަލުގައި ޤުރުބާންކޮށްގެންނެވެ. ތިޔަހެން ތަންތަން ބައްލަވާ ނޫޅުއްވާށެވެ. އެއުރެންގެ ދުންޏެއް ފަހަރެއްގައި ކަލޭގެފާނަށް އިޞާބު ވިޔަސް، އަޅުގަނޑުމެން ޤިޔާމަތްދުވަހުން ކަލާނގެ ޙަޟްރަތަށް ދާހުރީ ކޮންފަދަ މޫނަކާގެންތޯއެވެ؟ މި ބޭކަލުންގެ ކުރިމަތީން ދުނި ހިފައިގެން އުޅޭ އިސްލާމަކު ދަނީނަމަ އެމީހަކަށް އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަތޭ އޭން އެއްޔޭ، ކަލޭގެ ދުނިތައް އަބޫ ޠަލްޙަތުގެ ކުރިމައްޗަށް އޮއްސާލާފައި ދާށެވެ. އަދި އިތުރު އެކަލޭގެފާނުގެ އަރިހުގައި ސާބިތުވެ ތިއްބެވުނު ބޭކަލުންގެ ތެރޭގައި ސަޢުދު ބުނު އަބީ ވައްޤާޞްގެފާނު ވިއެވެ. އެކަލޭގެފާނުވެސް ދުނިދަނޑީން އިތުރު އެކަލޭގެފާނަށް ރައްކާތެރިވުމުގައި ހުންނެވިއެވެ. އަދި އެ ބޭކަލުންގެ ތެރޭގައި ސަހުލު ބުނު ޙުނައިފުގެފާނު ވިއެވެ. މި ބޭކަލަކީވެސް ދުނިދަނޑިއަށް ކުޅަދާނަ މީހުންކުރެ މަޝްހޫރު ބޭކަލެކެވެ. އަދި އެ ބޭކަލުންގެ ތެރޭގައި އަބޫ ދުޖާނަތު ސައްމާކު ބުނު ޚަރްޝަތަލް އަންޞާރީ މިކަލޭގެފާނު ވިއެވެ. މިކަލޭގެފާނު އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އެ މާތް ހަށިކޮޅަށް ކާފަރުންގެ ކިބައިން އަންނަ ދުނިތަކުން އެކަލޭގެފާނު ރައްކާތެރި ކުރެއްވުމަށް އެކަލޭގެފާނުގެ މައްޗަށް ގުދުވެގެން އުޅުއްވާން ހައްދަވައިގެން އެތައް ދުންޏެއް ބުރިކަށްޓަށް އަރާފައިވެއެވެ. ހަމަ އެފަދައިން ޒިޔާދަތު ބުނުލް ޙާރިޘުގެފާނު އިތުރު އެކަލޭގެފާނުގެ ގާތްކޮޅަށް އެތިއެތިފަހަރު އެރިޔަ ނުދެއްވާން ގަދައަޅުއްވާ ހަނގުރާމަ ކުރައްވާން ހައްދަވައިގެން އެކަލޭގެފާނުގެ ގާތްކޮޅަށް އެތައް އެތިފަހަރެއް އަރާ ދެން ގަދަވެވަޑައި ނުގަންނަވާ ފަދަ ޙާލަކަށް ދިޔުމުން އިތުރު އެކަލޭގެފާނުގެ ފައިތިލަފުޅު މަތީގައި އިސްތަށިފުޅު އަޅުއްވައިގެން ހިނިފުޅު ވަޑުވާފައި ފުރާނަ ދޫކޮށްލައްވައިފިއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނަށް އުޙުދު ހަނގުރާމައިގެ ދުވަހުގައި ވަރަށް ބޮޑެތި މުޞީބާތްތަކާއި ދުއްތުރާތައް ލިބިވަޑައިގަތެވެ. އެކަންކަން އިތުރު އެކަލޭގެފާނު އުފުއްލަވާ ކެތްތެރިވެވަޑައިގެން ހުންނަވާ ސަލާމަތްވެވަޑައިގަތީ މާތްރަސްކަލާނގެ އެކަލޭގެފާނަށް ދެއްވާފައިވާ ސާބިތުކަމަކާއި ހިތްވަރުފުޅު ގަދަކަމާއި އެކުގައެވެ. ފަހެ އުބައްޔު ބުނު ޚަލަފް އިތުރު އެކަލޭގެފާނާއި ޙަމަލަދީ އޭނާ އެދިން ޙަމަލައިން ރެކިވަޑައިގެން ސަލާމަތްވެވަޑައިގެންނެވޭނޭ މަގެއް ފެނިވަޑައި ނުގެން ހިނދު އިތުރު އެކަލޭގެފާނު ޖެއްސެވި އެތިފަހަރަކުން އޭނާ ޤަތުލު ކުރައްވައިފިއެވެ. އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަތްޕުޅުން މިނޫން މީހަކު މި ހަނގުރާމައިގައިވެސް އަދި މިނޫން ހަނގުރާމައެއްގައިވެސް ޤަތުލެއް ނުކުރައްވަތެވެ. ހަނގުރާމައިގެ މުޞީބާތް އެންމެ ބޮޑުވީ ވަގުތުގައި އިތުރު އެކަލޭގެފާނުގެ އަރިހުގައި ސާބިތުވެ ތިއްބެވިކަމަށް އެއް ރިވާޔަތެއްގައި ވަނީ 14 ބޭކަލުންނެވެ. އަނެއް ރިވާޔަތެއްގައި ވަނީ 30 ބޭކަލުންނެވެ. އަބޫ ޢާމިރޭ ކިޔުނު ބްރަހްމާނި ކަލޭގެ މި މައިދާނުގައި އެތައް ވަޅެއް ކޮނެ އެ ވަޅުތަކުގެ މަތި ވަރަށް ދެރަގޮތަކުން ބައްދާ ހަދާފައިވެއެވެ. މިއީވެސް ކާފަރުންގެ ލަސްކަރު ބަލިވެގެން ދުއްވައިގެންފި ހިނދަކު އިސްލާމުން އެއުރެން ފަހާ ދަނީވިއްޔާ އެމީހުން ވެއްޓޭނޭ ގޮތަކުން ހަދާފައިވާ ކެހިވެރިކަމުގެ ވަޅުތަކެކެވެ. މިތެރެއިން ވަޅަކަށް އިތުރު ރަސޫލުގެފާނު ވެއްޓިވަޑައިގެން ދެ ކަކޫފުޅު ވަރަށް ބޮޑުކޮށް މެރި މޫނުފުޅު މައްޗަށް އަނދިރިވިއެވެ. ދެން ޢަލީގެފާނާއި ޠަލްޙަތުގެފާނާއި ދެބޭކަލުންގެ ވާގިވެރިކަމާއި އެކު އެ ވަޅުން އަރާވަޑައިގެން ހަމަ ބިންމައްޗަށް ތެދުވެވަޑައިގަތްތަނާ ޢަތަބަތު ބުނު އަބީ ވައްޤާޞް އެއްލި ހިލަޔަކުން ޖެހިފާ އިތުރު އެކަލޭގެފާނުގެ މެދު ދަތްޕުޅެއް މުގުރިއްޖެއެވެ. ޙާޠިބު ބުނު އަބީ ބަލްތަޢަތު އެކަލޭގެފާނު ފަހާގޮސް ޤަތުލުކޮށްލައްވައިފިއެވެ. ޢަބްދުﷲ ބުނު ޝިހާބި ޒުހުރީއޭ ކިޔުނު ކާފަރަކު ޖެހި އެތިފަހަރަކުން އިތުރު އެކަލޭގެފާނުގެ މާތް މޫނުފުޅުން ތަންކޮޅެއް ފާރުކޮށްފިއެވެ. އިބްނު ޤަމްއަތު ޖެހި އެތިފަހަރެއްގެ ސަބަބުން އިތުރު އެކަލޭގެފާނުގެ އިސްތަށިފުޅުގައިވާ ދަގަނޑު މިޣްފަރެއްގެ ދެފަރާތުގައި ހުރި ދެ އުޅާއަކުން ޖެހިފާ ނިއްކުރިފުޅުގެ ދެފަރާތްޕުޅުން ކަނޑައިގެން ހިނގައްޖެއެވެ. މި އުޅާ އުފުރާލެއްވުމަށް އުޅުނު އުޅުމެއްގައި ތިރީ ދަތްޕިލާފުޅުގެ މެދުން ދެ ދަތްޕުޅު މުގުރިއްޖެއެވެ. މިހިނދުގައި ޙަދީޘް ކުރެއްވިއޭ އެބަޔަކުގެ ނަބިއްޔާގެ މޫނުފުޅުން ލޭ އޮހޮރުވައިފި ބަޔަކު ދިނޭނީ ކޮންފަދަޔަކުން ހެއްޔެވެ؟ އެހިނދުގައި މިލިޔާ އާޔަތް ބާވާލެއްވިއެވެ. ليس لك، ކަލޭގެފާނަކަށް ނުވެއެވެ. من الأمر، އަމުރުވެރިކަމުގެ ތެރެއިން، شيء، އެއްވެސް ކަމެއް. މި ބަސްފުޅުގެ މުރާދަކީ ދިންނެވުމާއި ނުދިންނެވުމުގެ އަމުރުވެރިކަމުގެ ތެރެއިންނެވެ. أو يتوب عليهم، ނުވަތަ އެމީހުންގެ މައްޗަށް ތައުބާ ލެއްވިޔަސް، أو يعذبهم، ނުވަތަ އެމީހުންނަށް ޢަޛާބު ދެއްވިޔަސް، އެއީ ކަލާނގެ ކިބަޔަށް ވެރިކަން ހުރި ކަންކަމެވެ. فإنهم، ހަމަ ކަށަވަރުން އެމީހުންނީ، ظالمون، އަނިޔާވެރި ބައެކެވެ. އަލްޙާފިޡް އިބްނު ޙަޖަރުގެ ބުނުއްވިއެވެ. އުޙުދު ހަނގުރާމައިގެ ދުވަހުގައި އިސްލާމުންގެ މައްޗަށް އައި މުޞީބާތް އައި ހިނދުގައި އެމީހުން ބެހުނީ ތިން ބަޔަކަށެވެ. އެއްބަޔަކު ހަނގުރާމައިގެ މައިދާން ދޫކޮށް މަދީނާޔަށް ފިލާން ދުވުނީއެވެ. އެކަމަކު މަދީނާޔާ ކައިރިއަށް ގޮސްފާމެ، މަދީނާޔަށް ނާރާ އަނެއްކާ އަނބުރާ ހަނގުރާމައިގެ މައިދާނަށް ރުޖޫޢަވެއްޖެއެވެ. އޭރު އެތާނގައި ވީގޮތެއްވެ ނިމިއްޖެއެވެ. މިބައިމީހުންނަކީ ދާދި މަދު ބަޔެކެވެ. މިލިޔާ އާޔަތް ބާވާލެއްވީ މިބައިމީހުންނާ މެދުގައެވެ. إن الذين تولوا منكم يوم التقى الجمعان إنما استزلهم الشيطان ببعض ما كسبوا ولقد عفا الله عنهم. ދެ ލަސްކަރު ބައްދަލުވީ ދުވަހު ތިޔަބައިމީހުންކުރެ މައިދާނަށް ފުރަގަސްދީފައި އެދިޔަ މީހުން ޝައިޠާނާ އެމީހުން ނިކަމެތިކޮށް ކުށްވެރިކުޅަކަން ކަށަވަރީ އެމީހުން ކޮށްފައިވާ ބައެއް ކުށްތަކުގެ ސަބަބުންނެވެ. މާތްރަސްކަލާނގެ އެމީހުންގެ ކިބައިން ޢަފޫ ކުރައްވައިފިއެވެ. އަނެއްބައިމީހުންނަށް ވީގޮތަކީ މުޙައްމަދުގެފާނު ޤަތުލުވެއްޖެއޭ މިހެން ގޮވާލި އަޑު އިވިފައި، އަދި ހަނގުރާމައިގެ މައިދާނަށް ވެފައި އޮތް ގޮތް ފެނި ހައިރާންވެ ކޮންމެ މީހަކުމެ ތިމާގެ އަމިއްލަ ހަށިގަނޑާއިގެން މަޝްޣޫލުވެ، ޝަހީދުވެއްޖައުމަށް ދާންދެން ހަނގުރާމަ ކުރުމަށް ޤަޞްދުކޮށްގެން ވިސްނުމަކާއި ގަވާއިދަކާ ނުލާ އުޅެގަނެވުނީއެވެ. މިއީ އަޞްޙާބު ބޭކަލުންކުރެ ގިނަ ބޭކަލުންނެވެ. އަނެއްބަޔަކު އިތުރު އެކަލޭގެފާނުގެ އަރިހުގައި ސާބިތުވެގެން ތިއްބެވިއެވެ. މިއީ ދާދި މަދު މީސްކޮޅެކެވެ. ދެވަނަޔަށް މިބުނި ބައިގެ މީހުން މީހަކަށްފަހު މީހަކަށް އިތުރު އެކަލޭގެފާނު އެބަ ހުންނެވިކަން އެނގި، އިރުކޮޅަކަށްފަހު އިރުކޮޅަކަށް އެކަލޭގެފާނުގެ އަރިހަށް ރުޖޫޢަ ވެވި އެއްވެވިއްޖެއެވެ. އުޙުދު ހަނގުރާމައިގެ ދުވަހުގައި އިސްލާމުންގެ ދިދަ ވެއްޓި، މުޙައްމަދުގެފާނު ޤަތުލުވެއްޖެއޭ ގޮވާލެވުމުން އިސްލާމުންނަށް ލިބުނު ހައިރާންކަމީ، އެމީހުންގެ ހިތްތައް ހަލާކުވެ ދާފަދަ ހައިރާންކަމެކެވެ. ބައެއް މީހުން ބުނެފޫއޭ އިތުރު އެކަލޭގެފާނު ޤަތުލު ވެއްޖިއްޔާ، ދެން ހަނގުރާމަ ކުރާންވީ ކޮން ކަމަކާ ހެއްޔެވެ؟ ދެން އެމީހުންގެ އަމާނެއް ހޯދާންވީ ނޫހެއްޔެވެ؟ އަނެއް ބައިމީހުން ބުނެފޫއޭ އެކަލޭގެފާނު ޤަތުލުވިޔަސް، އަހުރުމެން ދީނާއި ހުރެ ކުރާ ހަނގުރާމައެއް ދުލެއް ނުކުރާ ހުރީމުއެވެ. މިފަދަ ހާލެއްގައި އުޅެނިކޮށް އިތުރު އެކަލޭގެފާނު އަދި އެބަ ހުންނެވިކަން މީސްތަކުންނަށް އެނގޭން ފަށައިފިއެވެ. މި ހުރިހާ ކަމެއް ވަމުން ދާއިރުވެސް އިތުރު އެކަލޭގެފާނު ހަނގުރާމައިގެ މައިދާން ދޫކުރައްވާ އެންމެ ފިޔަވަޅުފުޅެއްވެސް ފަހަތްޕުޅަކަށެއް ނާޅުއްވައެވެ. މިޤްދާދު ބުނު އަސްވަދުގެ ކިބައިން ބައިހަޤީގެ ރިވާކުރައްވަތޭ އެކަލޭގެފާނު ޙައްޤު ދީނާއިގެން ފޮނުއްވި ކަލާނގެ ގަންދީ ބުނަމޭ، އިތުރު އެކަލޭގެފާނުގެ ފައިތިލަފުޅު އެންމެ ކައިވަތަކަށްވެސް ކައްސާ ނުލައްވަތެވެ. އެކަލޭގެފާނު ހުންނެވީ ހަމަ ދުޝްމަނުންގެ ކުރިމަތީގައެވެ. އެކަލޭގެފާނުގެ އަޞްޙާބު ބޭކަލުން ކުރެ ޖަމާޢަތެއްގެ މީހުން ބައެއް ފަހަރަށް އެކަލޭގެފާނުގެ އަރިހަށް އެއްވެ، ބައެއް ފަހަރަށް ވަކިވެ، ފޭވެ ވާތީ ފެނެއެވެ. ދެން އަޞްޙާބު ބޭކަލުން ކުރެ ގިނަ ބޭކަލުން އެކަލޭގެފާނުގެ އަރިހަށް އެއްވެއްޖައުމަށް ދާންދެން، އެކަލޭގެފާނު ފައިތިލަފުޅު މަތީ ސާބިތުވެ ހުންނަވައިގެން ދުނި އުއްކަވާ، ހިލަ އުއްކަވާ ހެއްދެވިތަން ރަނގަޅަށް ދުށީމެވެ. އަލިފް ހާ. ޢަލީގެފާނުގެ ކިބައިން އަބޫ ޔަޢުލާ ރިވާކުރައްވަތޭ އުޙުދު ހަނގުރާމައިގެ ދުވަހުގައި ސަލާމާއި ޞަލަވާތް ލިބި އިތުރު ރަސޫލުއްލާހިގެފާނު އަހަރެމެންނަށް ގެއްލި، މައިދާނުގައި އެ ލިބުނު މުޞީބާތްތައް ލިބި، ވާންވީ ގޮތްތައް ވެފައި، ދެން ދެބައިމީހުން ތަންކޮޅެއް ފޭވެ، މައިދާން އަލިވެލީމާ، އަހުރެން އެތާނގައި ޤަތުލުވެފައިތިބި މީސްތަކުންނަށް ބަލާ ވިސްނާ އިތުރު އެކަލޭގެފާނެއް އެތަނަކުން ނުދުށީމެވެ. އަހުރެންގެ ހިތާމަ ބޮޑުވެ ހިތަށް އެރިއޭ ކަށަވަރޭ އެކަލޭގެފާނު ފިލާވަޑައެއް ނުގަންނަވާނެޔޭ. ހަނގުރާމައިގެ މައިދާނަކުން ނަބީ ބޭކަލަކުގެ ފައިތިލަފުޅެއް ކައްސައެއް ނުލައްވާނެޔޭ. އެކަމަކު ޤަތުލުވެފައި ތިބި މީހުންގެ ތެރެއަކު ނެތެވެ. ހަމަ ކަށަވަރޭ މާތްރަސްކަލާނގެ އަހުރެމެން މިކުޅަ ކަންތަކަށް ކޯފާލައްވާ އެކަލޭގެފާނުވެސް ޢީސާގެފާނު އުފުއްލެވި ފަދައިން އުފުއްލެވީއެވެ. ދެނެއް ދުނިޔެއަކު ހުންނާކަށެއްވާ ހެޔޮ ނުވާނެ. ދެން އޮތް ގޮތަކީ ހަމަ ހަނގުރާމަކޮށް މިއިން ކާފަރަކު އަތުން މަރުވެގަތުމެވެ. ދެން ކަނޑީގެ އުރަ މުގުރާ އެއްލާލާފައި އެއެއް މިއެއް ނުބަލާ، ކުރިމަތީގައި ކާފަރުންތަކާއި ހަމަލަދީ އެމީހުންގެ މޫނުމަތީގައި ނަޢުރާކޮށް އެމީހުންކުރެ އެތައް ބަޔަކު ޤަތުލު ކުޅަވުމަށް ފަހުގައި އެމީހުން ކެވިގެން ދިޔައިރު، މި އެއްވެފައިވި މީސްގަނޑުގެ އަނެއް ފަރާތުން އިތުރު އެކަލޭގެފާނު ފެނިއްޖެއެވެ. އެކަލޭގެފާނުވެސް ހަނގުރާމަ ކުރައްވަނީއެވެ. މުސްތަދްރަކޭ ކިޔުނު ފޮތުގައި އަލްޙާކިމް ރިވާކުރެއްވިއޭ، ސަޢުދު ބުނު އަބީ ވައްޤާޞްގެފާނު ވިދާޅުވޭ، އުޙުދު ހަނގުރާމައިގެ ދުވަހުގައި ޚާލިދު ބުނު ވަލީދު ކާފަރުންނާއިގެން އެ އެރި ކުރިއެއް އަރާ، އަހަރުމެންގެ މައްޗަށް މުޞީބާތް ބޮޑުވެ، އިތުރު އެކަލޭގެފާނުގެ އަރިއަހުން އިސްލާމުން ފޭވެ، އެކަކަށް ވީގޮތެއް އަނެކަކަށް ނޭނގި ކަންތައް ބޮޑުވުމުން، އަހުރެންގެ ހިތަށް އެރިއޭ ދެން ހަމަ ޝަހީދުވާންދެން ތެދުވެރި ހަމަލާއިން ހަމަލާދީ ހަނގުރާމަ ކުރުން ނޫން އެހެން ގޮތެއް ނެތެވެ. ނުވަތަ އިތުރު އެކަލޭގެފާނާއި ބައްދަލުވެއްޖައުމަށް ދާންދެން އަހުރެންގެ ކަނޑި މި ކާފަރުންގެ މޫނުމަތީން ތިރި ނުކުރާ ހުށީމެވެ. މިފަދަ ޙާލެއްގައި ހިތްވަރު ކުރަނިކޮށް މާ ގަދަޔަކަށް ހިތްވަރު ކުރާ މީހަކު ފެނިއްޖެއެވެ. މި މީހަކު ވަނީ މިޣުފަރުގެ މަތީން މޫނު ނިވާކޮށްފައެވެ. ކާފަރުންގެ މީހުން އެ މީހަކުގެ މައްޗަށް ޖަމާވެ ހީވަނީ އެ މީހަކުގެ މައްޗަށް އަރައިގެންފާނެހެނެވެ. އެ މީހަކާއި އަހުރެނާއި ދެމެދުން މިޤްދާދު ބުނު އަސްވަދު ފެނިއްޖެއެވެ. އެކަލޭގެފާނުގެ އަރިހުން އިތުރު ރަސޫލުއްލާހިގެފާނު ކޮބައިތޯ އަހާފާނަމޭ ހިތަށް އެރިތަނާ އެކަލޭގެފާނު ގޮވާލެއްވިއޭ، އޭ ސަޢުދާއޭ! މިހުންނެވީ ރަސޫލުއްލާހިގެފާނެވެ. އޭރު އިތުރު އެކަލޭގެފާނު ހިލަތަކެއް އުއްކަވައިގަތީމާ ކާފަރުންތައް ކެވި އަރައިގެން ދެއެވެ. ދެން ވީ އުފަލުގެ ބޮޑުކަމުން ހަމަ އެއްވެސް މުޞީބަތެއް ނުޖެހޭ ކަހަލައެވެ. ދެން އެކަލޭގެފާނުގެ އަރިހަށް ގޮސް ކުރިމަތިފުޅުގައި އިށީނދެ ދުނި އުކާންފަށައިގެންފީމެވެ. ފުރަތަމަ ދުންޏާ އެކުގައި ހަރު އަޑުން މިފަދައިން ދުޢާކޮށްފީމެވެ. ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއެވެ. މިއީ އިބަސުވާމީގެ ދުންޏެވެ. އިބަސުވާމީގެ ޢަދުއްވަކާ ދިމާޔަށް ސީދާ ކުރައްވާނދޭވެ. މި ދުޢާޔާއި އެކުގައި އިތުރު ރަސޫލުއްލާހިގެފާނު މިފަދައިން ދުޢާފުޅު ކުރައްވައިފިއެވެ. ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއެވެ. އޭނާގެ ދުނި ސީދާ ކުރައްވާ ދުޢާ އިޖާބަ ކުރައްވާނދޭވެ. އަހުރެން އެދުވަހު ޖެހި 1000 ދުންޏަށް ކޮންމެ ދުންޏެއް ޖެހުމާ އެކުގައި މިފަދައިން ދުޢާފުޅު ކުރެއްވިއެވެ. ދެންފަހެ ސަޢުދުގެފާނު ވަނީ ދުނި ސީދާ ދުޢާ އިޖާބަ ބޭކަލަކު ކަމުގައެވެ. ދުވަހަކު އެކަލޭގެފާނުގެ ދުންޏެއް ސީދާ ނުވެ ކުށެއް ނުކުރެއެވެ. ކުރައްވައިފި ދުޢާއެއްވިއްޔާ ގިނަ ހިނދެއް ނުވަނީސް އެ ދުޢާއެއްގެ އަސަރު ފެނިދެއެވެ. ރިވާވެގެންވެއޭ، ޢުމަރުގެފާނުގެ ޚަލީފާ ކަމުގައި ސަޢުދުގެފާނުގެ ވެރިކަމުގައި ފާރިސްކަރަ ހިއްޕަވާން ވަޑައިގެން އުޅުއްވިއިރު، ޤާދިސިއްޔަތުގެ ހަނގުރާމަވީ ދުވަހު ސަޢުދުގެފާނުގެ ގައިކޮޅުގައި ހުރި މުޖިހިފުޅުތަކަށްޓަކާ އެއްޗެއްގެ މައްޗަށް ސަވާރުވެ، މައިދާނަށް ނިކުމެވަޑައިގަތުން ދަތިފުޅުވެގެން ހަނގުރާމައިގެ އަމުރުތަކަށް އިޝާރަތްކުރައްވާ ހިންގަވާން އެކަލޭގެފާނު ހުންނެވީ ޤާދިސިއްޔަތުގެ ބޮޑުދޮރޯށީގެ މަތީގައެވެ. މިކަމާއި މެދުގައި އިސްލާމުންކުރެ އެ މައިދާނުގައި ހުރި ޅެންވެރިޔަކު މަލާމާތުގެ ޅެމެއް ކިޔާލައިފިއެވެ. މި ޅެމެއްގައި ކިޔޭ މާނަޔަކީ، އަހަރުމެންގެ އަނބީން ހަނގުރާމައިގެ ސަބަބުން ހުސްހަރިބައިވިޔަކަސް، އަމީރު ސަޢުދުގެފާނުގެ އަނބިކަނބަލަކު ހުސްހަރިބައެއް ނުވާނެއެވެ. މި ޅެމެއްގެ ޚަބަރު އެކަލޭގެފާނަށް އެކަކު އަނގައިން އަނެކަކު އަނގައިން އައިސް އިސާހިތަކު އެނގިވަޑައިގެންފިއެވެ. މިތަންވަޅުގައި ވިދާޅުވެވިއްޖެއޭ، ހައްދަވާ ބޮޑުކުރެއްވި ކަލާކޯއޭ، މިއަޅާގެ ޙާލާއި ނިޔަތް ދެނެވޮޑިގެން ވާނީ އިބަސުވާމީގެއެވެ. އޭނާ އެކިޔާ ތަކެއްޗަކީ އިބަސުވާމީގެ ނުރުއްސަވާ އެއްޗެއް ކަމުގައި ވާނަމަ، އޭނާގެ ދުލުގެ ނުބައިކަމުން އަޅު ސަލާމަތް ކުރައްވާނދޭވެ. މިހެން ހަމަ ވިދާޅުވިތަނާ ކާފަރުންގެ ތެރެއިން މީހަކު އެއްލި ދުންޏެއް ދިޔައީ، އެއްކަލަ ޅެންވެރިޔާ އެއްޗެއް ބުނާން އަނގަ ހުޅުވާލިތަނާ އަނގައިގެ ތެރެއިން އެ ދޫ ހިފައިގެންނެވެ. ދެމިޔަކަނުގައި ކޭއްތުނުކަންނޫން އެހެން ހާނިއްކައެއް އެ އަނގަޔަށްވެސް ނުވެއެވެ. ދެންފަހެ ދެބައިމީހުން ފޭވެ، ހަނގުރާމަ ހިސާބަކަށް މަޑުވުމަށްފަހުގައި، ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު އުޙުދު ފަރުބަދައާއި ކައިރިއަށް ހިންގަވާފައި ވަޑައިގަތެވެ. މި ވަޑައިގަންނަވަނިކޮށް، ޢަބްދުﷲ ބުނު މުޣީރަތުގެ ދަރި ޢުޘްމާނު އިތުރު ކަލޭގެފާނާއި ދިމާޔަށް ކަނޑިމަޅައިގެން، އަހުރެން ސަލާމަތުން ހުރީވިއްޔާ މުޙައްމަދުގެފާނު ސަލާމަތަކުން ނުބަހައްޓާ ހުށީމޭ ގޮވަމުން ދުއްވައިގަތެވެ. މީނާ އަރައި އަސް އަބޫ ޢާމިރު ކޮނުނު ވަޅަކަށް ވެއްޓި އޭނާ އަސްމަތީން ވެއްޓުނުތަނާ ޙާރިސް ބުނު ޞިއްމަތު ވަޑައިގެން އޭނާ ޤަތުލު ކުރައްވައިފިއެވެ. ދެން އެ ފަރުބަދައިން އަޑިވެފައި އެ އޮތްތާނގެ ކައިރިއަށް ވެދެވަޑައިގެން އެކަލޭގެފާނުގެ ގައިކޮޅުގައި ހުރި ލޭފޮދު ދޮންނެވިއެވެ. ދޮންނެވީ ފާޠިމަތުގެފާނެވެ. ފެން އަޅުއްވަނީ ޢަލީގެފާނެވެ. ދެން އިތުރު ކަލޭގެފާނުގެ ގައިކޮޅުން ކެނޑި ފާރުވެފައި ތަންތާނގައި ބޭސްކޮޅު އަޅުއްވާ ލޭފޮދު އައުން ބަންދުވެއްޖެއެވެ. ދެން އެ ފަރުބަދައިން އަޑިވެފައި އޮތްތާނގައި އެއޮއް ބޮޑު ހިލައިގެ މައްޗަށް އަރާވަޑައިގަތުމަށް އުޅުއްވާ އެ މާތް ހަށިކޮޅުން ފޭބި ލޭފޮދުގެ ގިނަކަމުން ވަރުފުޅު ބަލިވެފައިވާ ކަމުން ގިނިކަންޏާ އަރާވަޑައިގަތުން ތުރާފުޅު ވެގެން ޠަލްޙަތުގެފާނާއި ޢަލީގެފާނާއި މި ދެބޭކަލުންގެ ވާގިވެރިކަމާއެކު އަރާވަޑައިގެން އިންނެވިއެވެ. އެހިނދުގައި ފަރުބަދަ މައްޗަށް އަރައިގެން އަންނަ ކާފަރުންގެ ބަޔަކު ފެނިވަޑައިގެން ޢުމަރުގެފާނަށް އެންގެވީމާ އެކަލޭގެފާނު ވަޑައިގެން އެމީހުން ބާލައްވައިފިއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނުގެ މާތް ހަށިކޮޅަށް ރައްކާތެރިވުމަށް އެ އުޅުއްވި އަޞްޙާބު ބޭކަލުންނަށް ވަރަށް ގިނަ މުޞީބާތް ލިބި، އެ ބޭކަލުންގެ ހަށިކޮޅުން ވަރަށް ގިނަ ތަންތަން ފާރުވެފައިވެއެވެ. މިހެނީ އޭތެރެއިން އެކިއެކި ބޭބޭކަލުން އެ ބޭކަލުންގެ ހަށިކޮޅު ހެއްދެވީ އިތުރު ކަލޭގެފާނާއި ދިމާޔަށް ކާފަރުން އުކާ ދުނިތަކުގެ އައްޑަނައެއް ކަމުގައެވެ. ޠަލްޙަތުގެފާނުގެ ގައިކޮޅުގައި 70 އެތައް ގަނޑު ފާރެއް ހުއްޓެވެ. އެކަލޭގެފާނުގެ އެއް އަތްޕުޅުގެ ހުރިހާ އިނގިލިފުޅުތައް ބުރިވެ، އެ އަތްޕުޅު ވާވެއްޖެއެވެ. ކަޢުބު ބުނު މާލިކުގެ ގައިކޮޅުގައި 17 ގަނޑު ފާރު ހުއްޓެވެ. ޢަބްދުއްރަޙްމާން ބުނު ޢައުފުގެ އަނގަފުޅުން ތަނެއް ހަލާކުވެ، އެކަލޭގެފާނުގެ ގައިކޮޅުގައި 20 ގަނޑު ފާރު ހުއްޓެވެ. މި ހަނގުރާމައިގައި އަޞްޙާބު ބޭކަލުންކުރެ 70 އެތައް ބޭކަލަކު ޝަހީދުވިއެވެ. މީތެރެއިން މުހާޖިރިއްޔަ ބޭކަލުން ހައެކެވެ. ދެން ހައްތާވެސް އަންޞާރިއްޔަ ބޭކަލުންނެވެ. މި މުހާޖިރިއްޔަ ބޭކަލުންގެ ތެރެއިން ޙަމްޒަތުގެފާނާއި، މުޞްޢަބު ބުނު ޢުމައިރުގެފާނާއި ވެއެވެ. އަންޞާރިއްޔަ ބޭކަލުންގެ ތެރެއިން އައުސް ވަންހަ އަބީ ޢާމިރޭ ކިޔުނު ބުރައްމާނީ ކަލޭގެ ދަރި ޙަންޟަލަތުގެފާނު ވިއެވެ. މިކަލޭގެފާނުންނަކީ އަންޞާރިއްޔަ ބޭކަލުން ކުރެ މާތް ބޭކަލެކެވެ. އެކަލޭގެފާނު ޝަހީދުވީ ދުވަހުގެ ކުރީ ރޭގާ މީހަކާއި ކާވެނި ބައްލަވައިގެން އެކަމަނާގެ އަރިހުގާ ރޭކުރައްވާފާ، ނާނިވެސް ނުފިއްލަވާ، ހަނގުރާމާގެ ގޮވުމުގެ އަޑު އަވަސްވެގެން ނުކުމެވަޑައިގަންނަވަނިކޮށް، އަނބިކަމަނާ ދެންނެވިއޭ، އޭ މާތްވެގެންވާ ސާހިބާއެވެ. ތިޔަ ނުކުމެވަޑައިގަންނަވަނީ ޢަދުއްވުންގެ ކުރިމައްޗަށެވެ. އެއްގޮތަކަށް ވެއްޖެނަމަ ދެން މި ދެ މީހުން ބައްދަލުވާނީ ސުވަރުގޭގައެވެ. ކަލޭގެފާނު އަޅުގަނޑު ގާތުގާ މިރޭ ރޭކުރެއްވި ކަމަށް ބަޔަކު މީހުން ހެކި ކުރައްވާފާ ވަޑައިގަންނަވާށެވެ. އެހެން ނޫނީ މިހެން އިނދެ ކުއްޖަކު ވިހައިފިނަމަ މީހުން އަޅުގަނޑާ މެދުގާ ޝައްކެއްވެސް ކޮށްފާނެތެވެ. ދެން މި ކަލޭގެފާނު މިކަމާ މެދުގާ ހަތަރު މީހުން ހެކި ކުރައްވާފާ ހަވަރުދަމުގެ ވަގުތުގާ ލަސްކަރާއި އެކުގާ ނުކުންނެވިއޭ. ދެން މި ހަނގުރާމާގާ އެކަލޭގެފާނު ޝަހީދު ވެއްޖެއެވެ. ޝަހީދު ހަމަ ވީތަނާ އިތުރު ރަސޫލުގެފާނު ޙަދީޘް ކުރައްވައިފިއޭ، އުޑާއި ބިމާއި ދެމެދުގާ މަލާއިކަތުން ޙަންޟަލަތުގެފާނު ނާނި ފިއްލަވަނިކޮށް ތިމަންކަލޭގެފާނު ދެކެވަޑައިގެންފީމެވެ. އަދި އެ މައިދާނުގާ ޝަހީދުވެފާ ތިއްބެވި ބޭކަލުން ވަޅުލުމަށް އިތުރު ކަލޭގެފާނު އަމުރު ކުރެއްވީމާ، މިކަމާގެން އުޅުއްވި ބޭކަލުން ޙަންޟަލަތުގެފާނު މުޅީން ތެމިގެން ވަނިކޮށް ދެކެވަޑައިގަތެވެ. މި ޚަބަރުތައް އެކަލޭގެފާނުގެ އަނބިކަމަނާޔަށް އިވިގެން އެކަމަނާ ވިދާޅުވިއޭ، މާތްކަލާނގެ ގަންދީ ބުނަމޭ، އެކަލޭގެފާނު ހަނގުރާމަޔަށް ނުކުންނެވީ ޖުނުބުވެރި ޙާލުގައެވެ. އަދި ޝަހީދުވީ އަންޞާރިއްޔަ ބޭކަލުންގެ ތެރޭގާ ޢަމްރު ބުނުލް ޖަމޫޙުގެފާނާއި އޭނާގެ ދަރިކަލުން ޚައްލާދު ބުނު ޢަމްރާއި ޖާބިރު ބުނު ޢަބްދިއްލާހިގެ ބައްޕަ ޢަބްދުއްލާހިގެފާނާއި ވިއެވެ. މި ބައިމީހުންގެ ގާތް ބަޔަކު އައިސް މި ބައިމީހުން ވަޅުލުމަށް މަދީނާޔަށް ގެންދާން އުޅެނިކޮށް އިތުރު ރަސޫލުގެފާނު މިކަން މަނާ ކުރައްވާ ޝަހީދުވީ އެންމެންމެ އުޙުދުގާ ވަޅުލުމަށް އަމުރު ކުރައްވައިފިއެވެ. އަދި ޝަހީދުވީ ބޭކަލުންގެ ތެރޭގާ ސަޢުދު ބުނު ރަބީޢު ވިއެވެ. މިކަލޭގެފާނުގެ ޚަބަރު ބެއްލެވުމަށް އިތުރު ރަސޫލުގެފާނު ފޮނުއްވީމާ ވަޑައިގެން އަޞްޙާބު ބޭކަލުން އެކަލޭގެފާނާއި ބައްދަލުވީ އިރު އަދި ކުޑަކޮށް ފުރާނަފުޅު ހުއްޓެވެ. އެ ބޭކަލުން ކަލޭގެފާނަށް ވިދާޅުވިއޭ، ރަސޫލުގެފާނު ކަލޭގެފާނުގެ ޙާލުކޮޅުގެ ވާހަކައިން ސުވާލު ކުރައްވަތެވެ. އެކަލޭގެފާނު ވިދާޅުވިއޭ، ޙާލު ރަނގަޅޭ. މާތްކަލާނގެއާއި އެކަލާނގެ ރަސޫލާގެ ބަސްފުޅު ތެދޭ. ތިޔަބޭކަލުން އަހުރެންގެ ޤައުމުގެ މީހުންނަށް އިއްވަވާށޭ. ސަޢުދު ބުނު ރަބީޢު ބުނެޔޭ، ތިޔަބައިމީހުން މާތްރަސްކަލާނގެ ކިބަޔަށް ބިރުވެތިވާށޭ. އެ ސުވާމީގެ ރަސޫލާ މައްކާގާ ހުންނަވަނިކޮށް، ތިޔަބައިމީހުން ޢަޤަބަތުގާ އެކަލޭގެފާނާއި އެކު މަޖްލިސްކޮށް، އެކަލޭގެފާނަށް އެވީ ޢަހުދު ހަނދުމަކުރާށެވެ. މާތްރަސްކަލާނގެ ގަންދީ ބުނަމޭ، މިއަދު އެކަލޭގެފާނަށް މިހިނގި ކަންތައްތަކުގާ ތިޔަބައިމީހުން ސަލާމަތްވާނޭ އެއްވެސް ޢުޛުރެއް އަހުރެންނަކަށް ނުފެނެއެވެ. ދެން ފުރާނަފުޅު ދޫކުރައްވައިފިއެވެ. އިތުރު ރަސޫލުގެފާނުގެ އަރިހުގާ މި ޚަބަރު ދެންނެވުނީމާ، އެކަލޭގެފާނަށް ހެޔޮ ދުޢާފުޅު ކުރައްވާ ތަޢުރީފު ކުރައްވާ ޙަދީޘް ކުރެއްވިއޭ، ފުރާނަ ދިޔުމާ އެކުވެސް ނަޞޭޙަތް އަދާކޮށްފިއެވެ. އަނަސް ބުނު މާލިކުގެފާނުގެ ބޮޑުބޭބެ އަނަސް ބުނު ނަޟުރު މި ހަނގުރާމާގާ ޝަހީދުވީ ބޭކަލުންގެ ތެރޭގާ ވިއެވެ. މިކަލޭގެފާނުގެ ކަންފަތުގާ މުޙައްމަދުގެފާނު ޤަތުލުވެއްޖޭ ގޮވާލެވުނު އަޑު ޖެހުމުން ގޮވާލެއްވިއޭ، އޭ މަގޭ ޤައުމުގެ މީހުންނޭވެ! އެހެންވިއްޔަކާ ދެނެއް މި ދުނިޔޭގާ ދެމިތިބޭކަށެއް ބޭނުމެއް ނޫނޭ. ކޮންމެ ކުއްޖަކުމެ މުޙައްމަދުގެފާނާއި ބައްދަލުވެއްޖައުމަށް ދާންދެން ހަނގުރާމަ ކުރާށެވެ. މިހެން ވިދާޅުވެފާ އެ ދެއްވި ޙަމަލާގާ އެތައް ބަޔަކު ޤަތުލު ކުރެވުމަށްފަހުގާ ޝަހީދުވިއެވެ. އުޞައިރަމަ ބުނު ޢަބްދިލް އަޝްހަލް މިކަލޭގެފާނު މި ހަނގުރާމާގާ ޝަހީދުވިއެވެ. މިކަލޭގެފާނަކީ މިދުވަހާ ޖެހޭންދެން އިސްލާމް ނުވެ، އަދި ގޭގެ މީހުން އިސްލާމް ވިޔަ ނުދީ ހުންނެވި ބޭކަލެކެވެ. މިދުވަހު މިކަލޭގެފާނު ބޭރުން އައިސް މަދީނާޔަށް އަރާ، އިތުރު ކަލޭގެފާނުގެ ޚަބަރު އައްސަވާ ހަނގުރާމަޔަށް ނުކުމެވަޑައިގެން ޚަބަރު ލިބިގެން، ގޭގާ ބުނުއްވިއޭ، އަހުރެން މިދަނީ އިސްލާމް ވެގެން، އިސްލާމް ދީނަށް ނަޞްރު ދިނުމަށެވެ. ތިޔަބައިމީހުން ވެސް އިސްލާމް ވާށެވެ. މިހެން ބުނެފާ، ހަނގުރާމައިގެ ހަތިޔާރުތައް އަޅާ އަސްމައްޗަށް ސަވާރުވެގެން ގޮސް އިސްލާމުން ހަނގުރާމަޔަށް ސަފު ހަދާލިތަނާ، އަސްވާރުންގެ ސަފަށް ވަދެ، މިދުވަހުގެ ހަނގުރާމައިގާ ޝަހީދުވެއްޖެއެވެ. ޝަހީދުވީ މީހުން ވަޅުލާން އުޅުނު އިރު، މިކަލޭގެފާނުގެ ގާތް މީހުން މިކަލޭގެފާނު ހޯދަމުން ދިޔައިރު ހަނގުރާމައިގެ މައިދާނުން ފެނިއްޖެއެވެ. އޭރު އަދި ފުރާނަފުޅު ހުއްޓެވެ. އެބައިމީހުން އަހައިފޫއޭ، ކަލޭގެ މިތަނަށް އައީ ކަލޭގެ ޤައުމުގެ މީހުން ބޭރު ބަޔަކާއި ހަނގުރާމަ ކުރާތީވެ ނަޞްރު ދިނުމަށްހޭ ނުވަތަ ދީނަށް ނަޞްރު ދިނުމަށް ހެއްޔެވެ؟ އެކަލޭގެފާނު ވިދާޅުވިއޭ، އަދި ކިއެއްތަ މާތް ރަސްކަލާނގެ ކިބަޔަށާއި އެކަލާނގެ ރަސޫލާޔަށް އީމާންވެގެން އިސްލާމް ދީނަށް ނަޞްރު ދިނުމަށެވެ. أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله އެވެ. އެކަލޭގެފާނަށް އަހުރެންގެ ވެދުން ސަލާމް ދަންނަވާށެވެ. މާތްރަސްކަލާނގެ ވަޢުދުފުޅުގެ ތެދުކަން މިހާރު އަހުރެންގެ ލޮލަށް އެބަ ފެނެއެވެ. ދެން އަވަހާރަވެއްޖެއެވެ. އަބޫ ހުރައިރަތުގެފާނު މިވާހަކަ ރިވާ ކުރައްވާފާ ވިދާޅުވިއޭ، ތިޔަބައިމީހުން ދެކޭށޭ އެއްގޮތަކަށް ނަމާދެއް ނުކޮށް ހުރެ ސުވަރުގެޔަށް ވަން މީހަކީ އެއީއެވެ. އުޙުދު ހަނގުރާމައިގެ ދުވަހުގާ އައުސް ވަންހަ ޤަތާދަތު ބުނު ނުޢުމާން މިކަލޭގެފާނުގެ ގައިކޮޅުގާ ޖެހުނު އެތިފަހަރަކުން އެކަލޭގެފާނުގެ އެއްލޯފުޅު ޖުއްސައިގެން އައިސް ކޯފަތްޕުޅުގެ މައްޗަށް އެރިއްޖެއެވެ. ދެން އެ ޙާލުކޮޅުގާ ހުންނަވާ އިތުރު ރަސޫލުގެފާނުގެ އަރިހަށް ވަޑައިގެން، އަހާ އަޅުގަނޑުގެ ލޮލޭ ދަންނަވައިފިއެވެ. އިތުރު ކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެފާނު ހިތުހުރި ނަމަ ކެތްކުރާށޭ، ސުވަރުގޭގެ ނިޢުމަތް ހުއްޓެވެ. ހިތުހުރި ނަމަ ތިޔަ ލޯ އިހުހުރި ތަނަށް ރައްދު ކުރައްވާ ފަސޭހަ ކުރައްވާފާ ހުރީމެވެ. އެކަލޭގެފާނު ދަންނަވައިފިއޭ، އޭ މާތްރަސްކަލާނގެ ރަސޫލާއެވެ! ސުވަރުގެޔަކީ މާތްވެގެންވާ ރަނގަޅު ޖަޒާއެކެވެ. އެކަމަކު އަޅުގަނޑުގެ ވަނީ މާ ހިތާވާ ރިވެތި އަނބިކަނބަލެކެވެ. އެކަމަނާ އަޅުގަނޑު އެއްލޯނެއް މީހަކަށް ވުމުން ކިހާ ނުރުހުންވާނެތޯއެވެ؟ އަޅުގަނޑު އެދެނީ މި ލޯ ފަސޭހަ ކުރައްވާފާ ސުވަރުގެ ދެއްވުމެވެ. ދެން އިތުރު ކަލޭގެފާނު އޭނާގެ ލޯފުޅު އިހު ހުރި ތަނަށް ރައްދު ކުރައްވާފާ ދުޢާފުޅެއް ކުރެއްވުމުން ހަމަ އިހު ހުރި ފަދައިން ފަސޭހަވެ ރަނގަޅުވެއްޖެއެވެ. އޭގެ ފަހުގާ އެކަލޭގެފާނަށް ރަމަދު ޖެހުނަސް އެ ލޯފުޅަކަށެއް ނުޖެހެއެވެ. މި ހަނގުރާމާގާ އަބޫ ރުހުމުލް ޣިފާރީގެ ކަނދުރާފުޅުން މަރުގެ ވަޅަކަށް އައިސް ޖެހުނު ދުންޏެއް އިތުރު ކަލޭގެފާނު ލުއްސަވާލައްވާފާ ފުމެލެއްވުމުން އެވަގުތުގާމެ ފަސޭހަވެއްޖެއެވެ. މި ހަނގުރާމާގާމެ ޢަބްދުﷲ ބުނު ޙަޖްލުގެ އަތްޕުޅުގާ އޮތް ކަނޑި ބިނދިގެން އަހާ މަގޭ ކަނޑިއޭ ވިދާޅުވި ތަނާ އިތުރު ކަލޭގެފާނު އަމޭ ވިދާޅުވެފާ ކަދުރު ރުކު އޮށިގަނޑެއް ފޯރުވާލެއްވީމާ އެކަލޭގެފާނު ހިއްޕާފާ އަނބުރާލައްވާފާ ބެއްލެވިއިރު އޮތީ ރީތި ކަނޑިއަކަށް ވެފައެވެ. މި ކަނޑީގެ ނަމަކީވެސް އުރުޖޫނެވެ. މި ބަހުގެ މާނަޔަކީ ކަދުރު ރުކު އޮށިގަނޑެވެ. މި ކަނޑި މިބުނި ޢަބްދުﷲ ބުނު ޙަޖްލުގެ ދަރިކޮޅުގެ މީހުން ވާރުތަ ކުރަމުން އަންނަނިކޮށް، ޚަލީފަތުލް މުޢުތަޞިމްގެ ވަޒީރު ބަޣަތް ތުރުކީ 200 ދީނާރަށް ބައްލަވައިގެންފާ ބައިތުލް މާލުގެ އާސާރުގެ ތެރެއަށް ލައްވައިފިއެވެ. ދެންފަހެ ދެ ލަސްކަރު ވަކިވެ ހަމަޖެހުމުން ކާފަރުންގެ މީހުން މަޝްޣޫލުވެގަތީ މައިދާނުގާ ޝަހީދުވެފާ ތިއްބެވި އަޞްޙާބު ބޭކަލުންނާއިގެންނެވެ. އެބޭކަލުންގެ ކަންފަތްޕުޅު، ނޭފަތްޕުޅު އަދި ޢައިބު ގުނަވަންތަތައް ކަނޑާ ފަތިފައްޗަށް އަމުނާ ބަނޑުފަޅާ މޭނަގާ އުޅެތެވެ. އެއުރެންގެ ހިތުން ކައު އިތުރު ރަސޫލުﷲގެފާނުވެސް އެތެރޭގާ ވެއެވެ. ޙަމްޒަތުގެފާނުގެ ގާތްކޮޅަށް ޚަންޖަރު ޖެހި ވަޙުޝީގެ އައިސް ޚަންޖަރު ނަގާ އެކަލޭގެފާނުގެ މޭފުޅު ނަގައިގެން އަބޫ ސުފްޔާނުގެ އަނބި ހިންދު ބިންތު ޢުތުބަތަށް ދިނީމާ، އެކަމަނާ އެ މޭފުޅު ކާންކަމަށް ދަތް އަޅައިގެން އުޅެ ނުކެވިގެން އެއްލާލައިފިއެވެ. އެކަމަނާ އޭނާޔަށް ވަރަށް ގިނަ އިނާމް ދެއްވިއެވެ. ދެން މިކަންކަމަށް ފަހު ކާފަރުންގެ މީހުން ދިޔުމަށް ޤަޞްދުކުޅަ ހިނދު އަބޫ ސުފްޔާނު އައިސް ފަރުބަދަ މައްޗަށް ތަންކޮޅަކަށް އަރާހުރެ އޭނާ އެހެރަ ގަދަ ހަރު އަޑުން މިހެން ގޮވާލިއެވެ. އޭން އެއްޔޭ، ތިޔަބައިމީހުންގެ ތެރޭގާ މުޙައްމަދުގެފާނު އެބަ ހުންނެވޫ ހެއްޔެވެ؟ ދެން ގޮވާލިއެވެ. ތިޔަބައިމީހުންގެ ތެރޭގާ އަބޫ ޤުޙާފަތުގެ ދަރިކަލުން އަބޫބަކުރުގެފާނު ވޭ ހެއްޔެވެ؟ މި ދެބޭކަލުން ވެސް އަދި އެހެން މީހަކު ވެސް ޖަވާބެއް ނުދެއްވަތެވެ. ދެން ގޮވާލިއޭ، ތިޔަބައިމީހުންގެ ތެރޭގާ ޚައްޠާބުގެ ދަރިކަލުން ޢުމަރުވެސް ނެތީ ހެއްޔެވެ؟ މިހެން ގޮވާލިތަނާ އިތުރު ރަސޫލުގެފާނު ޢުމަރުގެފާނަށް ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެފާނު ޒުވާބު ދެއްވާށެވެ. ޢުމަރުގެފާނު ޒުވާބު ދެއްވުމަށް ތައްޔާރުވީތަނާ ގޮވާލައިފިއޭ، أعل هبل أنعمت فعال، إن الحرب سجال، حنظلة بحنظلة، يوم بيوم. މި ބަސްތަކުގެ މާނަޔަކީ، ހޮބެލް މަތިވެރި ވެއްޖެއެވެ. މިކަންތައްތަކަށް އެކަލާނގެ އިޖާބަދީ، މިކަން ރަނގަޅު ވެއްޖެއެވެ. ހަނގުރާމަ އަދި ދެމިއޮތީއެވެ. ޙަންޟަލަތަކަށް ޙަންޟަލަތެއްގެ މަރު ހިފައިފީމެވެ. ދުވަހަކަށް ދުވަހެކެވެ. މިހާތަނަށް ދިޔަތަނާ ޢުމަރުގެފާނު މާ ގަދަ އަޑުފުޅަކުން ގޮވާލެއްވިއެވެ. الله أعلى وأجل لا سوال، قتلانا في الجنة وقتلاكم في النار. މި ބަސްފުޅުގެ މާނައީ، މާތްކަލާނގެ މަތިވެރިވަންތަކަމާއި ކީރިތިވަންތަކަން މާބޮޑެވެ. ހަމަހަމަވުމެއް ނެތެވެ. އަހުރެމެންގެ ތެރެއިން ޤަތުލުވީ މީހުން ސުވަރުގޭގައެވެ. ތިޔަބައިމީހުންގެ ތެރެއިން ޤަތުލުވީ މީހުން ނަރަކައިގައެވެ. އަބޫ ސުފްޔާން ގޮވާލިއޭ، އަހުރެމެންނަށް ޢުއްޒާ އެބައޮތެވެ. ތިޔަބައިމީހުންނަކަށް ޢުއްޒާއެއް ނެތެވެ. ޢުމަރުގެފާނު ގޮވާލައްވައިފިއޭ، އަހުރެމެންގެ ސާހިބުވަންތަ ވެރިޔަކީ މާތްކަލާނގެއެވެ. ކަލޭމެންނަކަށް ވެރިޔަކު ނުވެއެވެ. އަބޫ ސުފްޔާން ގޮވާލިއޭ، އަހަރެމެނާއި ތިޔަބައިމީހުނާއި ދެން މިގޮތަށް ބައްދަލުކޮށްލާނީ މިއަންނަ އަހަރު މިދުވަހު ބަދުރުގައެވެ. އިތުރު ކަލޭގެފާނުގެ އަމުރުފުޅަށް ޢުމަރުގެފާނު ގޮވާލެއްވިއޭ، އާއެކޭ، މިއަންނަ އަހަރު މިދުވަހު ބަދުރުގައެވެ. ދެން އަބޫ ސުފްޔާން ގޮވާލިއޭ، ތިޔަބައިމީހުން ކުރެ ޤަތުލުވީ މީހުނަށް ޒާތްޒާތުގެ ހާނީކަ ކުރެވިފާ ހުއްޓަތީވެ ފެންނާނެއެވެ. އެޔަކީ އަހުރެން އަމުރުކުޅަ ކަމެއް ނޫނެވެ. އަދި މަނޭ ވިސްނުމެއް ކުރަންމެއެވެ. އޭ ހިތްވަރުގަދަ މީހާއެވެ. ނިކަން މިހިސާބަށް ކާރިއަށް ވާހަކަ ދައްކާލަން އައިސްބަލާށެވެ. އިތުރު ކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، އޭ ޢުމަރުގެފާނެވެ. އޭނާ ދައްކާ ވާހަކައެއް ބެއްލެވުމަށް ވަޑައިގަންނަވާށެވެ. ޢުމަރުގެފާނު ވަޑައިގަތުމުން ދަންނަވައިފިއޭ، މާތްކަލާނގެއަށްޓަކާ ނިކަން ވިދާޅުވެ ބައްލަވާށޭ. އަހަރެމެންނަށް މިހާރު މުޙައްމަދުގެފާނު ފަހެ ޤަތުލު ކުރެވިއްޖެ ހެއްޔެވެ؟ ޢުމަރުގެފާނު ވިދާޅުވިއޭ، މާތްކަލާނގެ ގަންދީ ބުނަމޭ، ތިޔަކަމެއް ނުވެވެޔޭ. ކަލޭގެ ތިޔަ ލަވާ ހަޅޭ އިވިވަޑައިގަންނަވާ ހިސާބުގަ އެބަ ހުންނެވުއެވެ. އަބޫ ސުފްޔާން ދެންނެވިއޭ، އިބްނު ޤަމްއަތަށްވުރެ ކަލޭގެފާނުގެ ބަސްފުޅު އަހުރެންގެ ގާތުގަ މާ ތެދޭ، މިހެން ކިޔާފާ ހިނގާއްޖެއެވެ. ދެން ކާފަރުންގެ މީސްތަކުން ދަތުރަށް ތައްޔާރުވެގެންފޫއެވެ. އިތުރު ކަލޭގެފާނު އަޞްޙާބު ބޭކަލުންނަށް ޙަދީޘް ކުރެއްވިއޭ، އެމީހުން އެ ދަތުރު ކުޅަވުމުގަ އަސްމަތީން ފައިބާ ޖަމަލަށް ސަވާރުވެ އަސްތައް ގޮވައިގެން ދަނީތޯ، ނުވަތަ އަސްމައްޗަށް ސަވާރުވެ ޖަމަލްތައް ގޮވައިގެން ދަނީތޯ، ތިޔަބައިމީހުން ރަނގަޅަށް ބަލާށެވެ. އަސްމައްޗަށް ސަވާރުވެގެން ދާކަމުގަ ވެއްޖިއްޔާ، އެމީހުން ޤަޞްދުކުރަނީ މަދީނާޔާއި ޙަމަލައެއް ދިނުމަށެވެ. އެހެން ވެއްޖިއްޔާ، އަހުރެމެން ވާނީ ތައްޔާރުވާށެވެ. ޖަމަލްތަކުގެ މައްޗަށް ސަވާރުވެގެން ދާކަމުގަ ވާނަމަ، އެމީހުން އެދަނީ މައްކާޔަށް ދާން ޤަޞްދުކޮށްގެންނެވެ. ދެންފަހެ ޢަލީގެފާނާއި ސަޢުދުގެފާނާއި ވަޑައިގެން ބެއްލެވިއިރު، އެމީހުން ދަނީ ޖަމަލްތަކުގެ މައްޗަށް ސަވާރުވެ އަސްތައް ގޮވައިގެންނެވެ. އެމީހުން މައްކާޔަށް ދިޔުމަށް ޤަޞްދުކުޅައީ މަދީނާޔަށް އަރާ މަދީނާ ލޫޓުވާ ހެދުމާއި މެދުގަ މަޝްވަރާ ކޮށްފައެވެ. މި މަޝްވަރާގާ އަބޫ ސުފްޔާނާއި ޞަފްވާން ބުނު އުމައްޔަތާއި ބުނެފޫއޭ ތިޔައީ ގޯހެކެވެ. މިހާރުވެސް އެމީހުން އެތިބީ ބަލިވެފައެއް ނޫނެވެ. ހަނގުރާމާގެ މަކަރަކުން އެމީހުނަށް ލިބުނު ދެރައެއްގައެވެ. އެހެން ތިއްބާ ހާއްޔަށް އަތްލައިގަންނަނިކޮށް ދެބައި ހިތްވަރު އައިސްގެން ގަދަވެގެންފާނެތެވެ. ލިބުނު ރީއްޗާގެން ރަށަށް ދިޔުމަށްވުރެ މޮޅުގޮތެއް ނޯންނާނެއެވެ. މި ބަސްމައްޗަށް އެންމެންމެ އެއްބައިވިއެވެ. ކާފަރުންގެ މީސްތަކުން ދަތުރަށް ތައްޔާރުވީ ވަގުތުގާ އަބޫ ސުފްޔާނުގެ އަނބިކަނބަލުން ހިންދު އިސްލާމުންނާއި ދިމާޔަށް އައިސް އެބޭކަލުންނަށް އިވޭނޭހެން ބޮޑު ހިލަގަނޑަކަށް އަރާ ހުރެ ޅެމެއް ހަދާގެން ކިޔެވެ. މި ޅެމުގާ ކިޔާފާ ވަނީ ބަދުރު ހަނގުރާމާގާ ޤަތުލުވި އެކަމަނާގެ ގާތް މީހުންގެ ބަދަލު ހިފިގެން އެކަމުގެ އުފާވެރިކަމުގެ ފޮނި ބަސްތަކެވެ. މިކަމަނާގެ ޅެން ހުއްޓުމުން އިސްލާމުންގެ ޤައުމުން ޢަބްދުލް މުއްޠަލިބުގެފާނުގެ ޢުބާދުގެ ދަރިކަނބަލުން ހިންދު ނުކުމެވަޑާގެން އެ ޅެމަށް ޖަވާބު ދެއްވާ ޅެމެއް ހެއްދެވިއެވެ. ދަންނައޭ، ސަލާމާއި ޞަލަވާތް ލިބި އިތުރު ރަސޫލުގެފާނު ރަސޫލުކަމާގެން ވަޑާގެން ޤުރައިޝް ވަންހާގެ މީހުން އިތުރު ކަލޭގެފާނާއި ދެކޮޅު ވެރިވެ، އަދި ހަނގުރާމަކޮށް އެއުޅުނު އުޅުމުގާ ނަންގަނެވުންދާ މީސްމީހުންކުރެ އެމީހަކީ އެ ކާފަރު ދީން މަތީގާ ތެދުމަގު ނުލިބި ހުރެ މަރުވެދިޔަ މީހަކުކަން ނޭނގޭ އެއްވެސް މީހަކާ މެދުގާ ނުބައި ބަހެއް ބުނެ ހިތެއް ބަރުކޮށް ހެދުމީ ވަރަށް ނުރައްކާތެރި ނުބައި ޙަރާމް ކަމެކެވެ. މިހެނީ އެގޮތަށް އެއުޅުނު ގަދަފަދަ މީހުންކުރެ ގިނަ މީހުން ވީ އެމީހަކަށް ތެދުމަގު ފެނުނު އިރަކުން އިސްލާމްވެ، އިސްލާމް ދީނަށް ނުހަނު ގަދަ ނަޞްރުދީ އުޅުއްވި މާތް އަޞްޙާބު ބޭކަލުން ކަމުގައެވެ. ކޮންމެފަދަ ނުބައި ކަންތައްތަކެއް ކުރަމުންދާ ކާފަރަކު ކަމުގާ ވިޔަސް، އެ މީހާގެ ކާފަރުކަން ދޫކޮށް އިސްލާމް ހަމަ ވުމުން ކުރީގާ ވެދިޔަހާ ފާފައެއް ފުހެވި ސާފުވެދެއެވެ. މި ހަނގުރާމާގާ ވެރިޔަކަށް މިހުންނެވި އަބޫ ސުފްޔާނު ވެސް އަދި އޭނާގެ އަނބިކަނބަލުން ވެސް މިއީ އަދި ފަހުން އިސްލާމްވި އަޞްޙާބު ބޭކަލުންނެވެ. ޙަމްޒަތުގެފާނު ޤަތުލުކުޅަ ވަޙްޝީގެ ހަމަ އެފަދައެވެ. އަޞްޙާބު ބޭކަލުންކުރެ ހަމަ ކޮންމެ ބޭކަލަކީ އެ ބޭކަލެއްގެ މާތްކަމާ އިތުރުކަމުގެ ބަޔާން ކުޅަވުމަށް ކޮންމެ ދުލަކަށްމެ ކޮންމެ ޤަލަމަކަށްމެ ނުކުޅަދާނަ ބޭކަލުންނެވެ. އެ ބޭކަލުންގެ މާތްކަމާ އިތުރުކަމާ މެދުގާ ކީރިތި ޤުރުއާނުގާ ވާ ގިނަ އާޔަތްތަކާއި ރިވާވެގެންވާ ޞައްޙަ ގިނަ ޙަދީޘްތަކުގެ ތެރެއިން މިލިޔާ އާޔަތާއި އަދި މިލިޔާ ޙަދީޘުން ވެސް ފުދޭހާވެއެވެ. رضي الله عنهم ورضوا عنه. މި އާޔަތުގާ އެކުލެވުނު މާނައީ، މާތްރަސްކަލާނގެ އެބޭކަލުންގެ ކިބައިން ރުއްސަވާ، އެބޭކަލުން އެކަލާނގެ ކިބައިން ރުހިގެންވެއެވެ. أصحابي كالنجوم بأيهم اقتديتم اهتديتم. މި ޙަދީޘްގާ އެކުލެވުނު މާނައީ، އަހުރެންގެ އަޞްޙާބުންނީ ތަރިތައް ފަދަ ބައެކެވެ. އޭތެރެއިން ކޮންމެ މީހަކާއި ތިޔަބައިމީހުން އިޤްތިދާ ވިޔަސް ތިޔަބައިމީހުނަށް ތެދުމަގު ލިބޭނެއެވެ. ފަހެ އަބޫ ސުފްޔާނާއި އޭނާގެ އަނބިކަނބަލުންނާއި އިސްލާމްވެވަޑައިގަތީ މައްކާ ހިއްޕެވި ދުވަހުގައެވެ. އެ ދުވަހު މައްކާއިން އެންމެ ފުރަތަމަ މުގުރުނީ މި ކަމަނާ އަޅުކަން ކުރައްވާން ގޭގާ ގެންގުޅުއްވާ ބުދެވެ. މިއެތީގެ ކިބައިން ފުދުނީ ކޮންކަމެއް ހެއްޔޭ ވިދާޅުވެފާ މުގުރާ ކުދިކުދިކޮށްފިއެވެ. އަބޫ ސުފްޔާނު އިތުރު ރަސޫލުއްލާހިގެފާނުގެ އަރިހުގާ ޙުނައިނު ހަނގުރާމަޔަށް ވަޑައިގެން، އިތުރު އެކަލޭގެފާނުގެ ކުރިމަތިފުޅުގާ ހަނގުރާމަ ކުރައްވަނިކޮށް އޭނާގެ އެއްލޯފުޅަށް ކާފަރަކު އެއްލި ދުންޏެއް ޖެހި، އެ ލޯފުޅު އުފުރި ކޯތާފަތް މައްޗަށް ވެއްޓުނު ތަނާ، އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވިއޭ، ކަލޭގެ ހިތު ހުރި ނަމަ ސުވަރުގޭގެ މޮޅު ނިޢުމަތް އެބަހުއްޓެވެ. ހިތު ހުރި ނަމަ ތިޔަ ލޯ ރައްދު ކުރައްވާފާ ހުރީމޭ. މިހެން ހަމަ ޙަދީޘް ކުރެއްވުމާއި އެކުގާ އަޅުގަނޑަށް ސުވަރުގެއޭ ގޮވާލައްވާފާ އެ ލޯފުޅު އުފުރާލާ އަތުކޮޅަށް އެއްލާލައްވައިފިއެވެ. ޢުމަރުގެފާނުގެ ޚަލީފާ ކަމުގާ ރޫމީންނާއި އިސްލާމުން ޝާމް ކަރައިގެ ޔަރުމޫކުގާ އެކުޅަ ބޮޑު ހަނގުރާމާގާ އަނެއް ލޯފުޅު ހިނގާއްޖެއެވެ. ދެން އިސްލާމުންގެ އަމީރަކަށް ހުންނެވި އަމީނުލް އުއްމަތު ސައްޔިދުނާ އަބޫ ޢުބައިދަތުގެފާނު އޭނާޔަށް ބައިތުލް މާލުން ޢުމުރަށް މަޢާޝެއް ދެއްވުމާއި އެކުގާ މަދީނާޔަށް ފޮނުއްވާން ޤަޞްދު ކުރެއްވީމާ ކީރިތި ކުރައްވާފާ އާދޭސް ދަންނަވައިފިއޭ، އަޅުގަނޑު މި ކާފަރުންގެ ހަނގުރާމާގެ މައިދާނުގާ ދެމިދެމި އޮވެ މަރުވާން ތިޔަ ބޭކަލުންގެ ތެރޭގާ ބަހައްޓަވާށެވެ. އަޅުގަނޑުގެ ކިބައިން ވެސް ފުދޭނޭ ކޮންމެވެސް ކަމެއްވެސް އޮވެދާނެއެވެ. މީގެ ފަހުގާ ހުންނެވީ ހަނގުރާމާގެ މައިދާނުގާ ވަޢުޡު ވިދާޅުވާ ބޭކަލަކަށްވެ، ހަނގުރާމަޔަށް ދެބައިމީހުން ރުކުރުވާލައިފިއްޔާ، އަބޫ ސުފްޔާނުގެ އަނބިކަމަނާ އެއްކަލަ ހިންދު ބިންތު ޢުތުބަތު އޭނާގެ އަތްޕުޅުގާ ހިއްޕަވައިގެން ސަފުތަކުގެ ތެރޭގާ ހިންގަވަތެވެ. އޭނާ އެ ކިޔުއްވާ ވަޢުޡުގެ ފުރިހަމަކަމާއި އެ ވަޢުޡުން އިސްލާމުންގެ ލަސްކަރަށް އަންނަ ވަޖްދާއި ޖޯޝް ފުތޫޙުއްޝާމޭ ކިޔުނު ފޮތުގާ ހުރެއެވެ. އެކަމަކު މި އަބޫ ސުފްޔާނު އަވަހާރަވީ މަދީނާގައެވެ. އެއީ ހިޖްރައިން 35 ވަނަ ނުވަތަ 4 ވަނަ އަހަރުގައެވެ. އޭނާގެ ޢުމުރުފުޅުން 88 އަހަރުގައެވެ. މި ހަނގުރާމާގާ އިސްލާމުންނަށް ލިބުނުހާ ދެރައެއް ލިބުނީ ޚާލިދު ބުނު ވަލީދުގެ ޙިކްމަތާ ހުނަރުންނެވެ. ފަހެ މިކަލޭގެފާނު ފަހުން އިސްލާމްވެވަޑައިގެން އިސްލާމް ދީނަށް ދެއްވި ނަޞްރާއި ވާގިވެރިކަމާއި އެކަލޭގެފާނު ފަތަޙަކުރެއްވި ތަންތަނާއި މިކަންކަމީ މަޝްހޫރު ކަމެކެވެ. އަޞްޙާބު ބޭކަލުންގެ ތެރޭގާ އެކަލޭގެފާނަށް ކިޔަނީ ސައިފުއްލާހިއެވެ. މި ހަނގުރާމާގާ އެވައިން ޙަމްޒަތުގެފާނު ޝަހީދުކުޅަ ވަޙްޝީގެ ފަހުން އިސްލާމްވެ، މުސައިލަމަތުލް ކައްޒާބުގެ ޤަތުލު ކުރެއްވީ އެކަލޭގެފާނުންނެވެ. މި މުސައިލަމަތުލް ކައްޒާބަކީ ނަބީކަމަށް ދަޢުވާކޮށްގެން އުޅުނު ބޮޑު ކާފަރެކެވެ. މީނާޔާއި ހަނގުރާމަވީ ސައްޔިދުނާ އަބޫބަކުރުގެފާނުގެ ޚަލީފާ ކަމުގައެވެ. މި ހަނގުރާމާގާ ވަރަށް ގިނަ އަޞްޙާބު ބޭކަލުން ޝަހީދުވިއެވެ. މި ހަނގުރާމާގާ އިސްލާމުގެ ވެރިޔަކަށް ހުންނެވީ ޚާލިދު ބުނު ވަލީދެވެ. ދެންފަހެ ކާފަރުންގެ ލަޝްކަރު މައްކާޔަށް ދިޔުމަށް ދަތުރު ކުޅަވުމަށް ފަހުގާ އަޞްޙާބު ބޭކަލުން އެ މައިދާނުގާ ޝަހީދުވެފާ ތިއްބެވި ބޭކަލުން ވަޅުލެއްވުމުގެ ކަންތަކާއިގެން އުޅުއްވައިފުއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުއްލާހިގެފާނު އެ މައިދާނަށް ވަޑައިގެން އިތުރު ކަލޭގެފާނުގެ ބޮޑުބޭބޭފުޅު ޙަމްޒަތުގެފާނަށް ކާފަރުންގެ މީހުން ކަންތައް ކޮށްފާ ހުރި އިހާނަތްތެރި ގޮތްތައް ދެކިވަޑައިގެން އިޚްތިޔާރުފުޅަކާ ނުލާ ކީރިތި ކުރެއްވުނެވެ. އަދި އެކަލޭގެފާނަށް ވަރަށް ތާރީފް ކުރައްވާ ހެޔޮ ދުޢާފުޅުތައް ކުރައްވާ ޙަދީޘް ކުރެއްވިއޭ، މާތްރަސްކަލާނގެ ގަންދެއްވާ ވިދާޅުވަމޭ، ބޭބޭފުޅުގެ ބަދަލުގާ އެއުރެންގެ ތެރެއިން 70 މީހުން ޤަތުލު ކުރައްވާ ހުށީމެވެ. އަދި ޙަމްޒަތުގެފާނަށާއި އެހެންވެސް ޝަހީދުވެފާ ތިއްބެވި ބޭބޭކަލުންނަށް ކާފަރުން ކޮށްފާހުރި އިހާނަތްތެރި ހާނީކަތައް ދެކިވަޑައިގެން، އިތުރު ކަލޭގެފާނު ހިތާމަފުޅު ކުރެއްވިތަން ދެކިވަޑައިގެން، އަޞްޙާބު ބޭކަލުންނަށް ވެސް ހިތާމަފުޅު ބޮޑުވެ، އެބޭކަލުން ވެސް ވިދާޅުވިއޭ، އަހަރެމެންނަށް މާތްރަސްކަލާނގެ ނަސީބަކާއި ނަޞްރެއް ދެއްވިއްޔާ، ޢަރަބީންގެ މީހުން ދުވަހަކު ވާހަކަވެސް ނާހާފަދަ ހާނިކަތައް އެބައިމީހުންނަށް ކުރާހުށީމުއެވެ. މިތަންވަޅުގާ މިލިޔާ އާޔަތް ބާވާލައްވައިފިއެވެ. وإن عاقبتم، ތިޔަބައިމީހުން ޢުޤޫބާތެއް ދޭނަމަ، فعاقبوا، ތިޔަބައިމީހުން ޢުޤޫބާތް ދޭށެވެ. بمثل ما عوقبتم به، އެ ޢުޤޫބާތަކުން ތިޔަބައިމީހުންނަށް ލިބުނު ޢުޤޫބާތަކާއި ހަމަހަމަވެގެންވާ ގޮތުން. ولئن صبرتم، އަދި ތިޔަބައިމީހުން ކެތްކުރާނޭ ނަމަ، لهو، އެ ކެތްކުޅައުން، خير، މާ ހެޔޮވެގެންވެއެވެ. للصابرين، އެ ކެތްކުރާ މީހުނަށް. واصبر، ކަލޭގެފާނު ކެތްކުރައްވާށެވެ. وما صبرك، ކަލޭގެފާނު ކެތްކުރެއްވުން ނުވެއެވެ. إلا بالله، މާތްރަސްކަލާނގެ ކިބައިން ލިބޭ މާތް ދަރަޖައެއް ކަމުގާ މެނުވީ. ولا تحزن عليهم، އެއުރެންގެ މައްޗަށް ހިތާމަ ނުކުރައްވާށެވެ. ولا تك، ކަލޭގެފާނު ނުވާހުރި ކަމެވެ. في ضيق، ދަތި ޙާލުކޮޅެއްގާ، مما يمكرون، އެއުރެން ހަދާ މަކަރުތަކުން. މި އާޔަތް ބާވާލެއްވުމުން އިތުރު ރަސޫލުގެފާނު ޙަދީޘް ކުރެއްވިއެވެ. ތިމަންކަލޭގެފާނު ކެތްކުރައްވާ މާތްރަސްކަލާނގެ ކިބަޔަށް ކިޔަމަންވެ ވަކީލު ކުރައްވާ ހުރީމެވެ. މި ހަނގުރާމައިގާ އިސްލާމުންގެ ތެރެއިން 70 ބޭކަލުން ޝަހީދުވިއެވެ. ކާފަރުންގެ ތެރެއިން މަރުވީ 23 މީހުން ކަމުގާ ރިވާވެގެންވެއެވެ. ކާފަރުންގެ މީހުން މައްކާޔަށް ދަމުން އެމީހުންގެ ތެރެއިން މަރުވެފާ ތިބި ބައެއް މީހުން ގެންދިޔަ ކަމަށްޓަކާ އެމީހުންގެ ތެރެއިން މި ހަނގުރާމައިގާ މަރުވި އަދަދެއް ރިވާކުރެއްވި ބޭކަލުންނަކަށް ރަނގަޅަކަށް ފިލާ ކަމަކަށެއް ނުވޭ. ކާފަރުންގެ ހަނގުރާމައިގެ މައިދާނުގާ ޝަހީދުވާ ބޭކަލުންގެ މާތްކަމާއި އިތުރުކަމާއި މެދުގާ ވަރަށް ގިނަ ޙަދީޘްތައް ރިވާވެގެންވެއެވެ. އޭތެރެއިން އިބްނު ޢައްބާސްގެ ކިބައިން ރިވާވެގެންވާ މިލިޔާ ޙަދީޘް ވެއެވެ. ސަލާމާއި ޞަލަވާތް ލެއްވި އިތުރު ރަސޫލުގެފާނު ޙަދީޘް ކުރެއްވިއޭ، އުޙުދު ހަނގުރާމައިގާ ޝަހީދުވީ ތިޔަބައިމީހުންގެ އަޚުން ޝަހީދުވެއްޖެ ހިނދުގާ މާތްރަސްކަލާނގެ އެއުރެންގެ ފުރާނަތައް ލެއްވީ ސުވަރުގޭގެ އާރުތަކުގެ ކައިރިއަށް ވާރިދުވާ ނޫކުލައިގެ ދޫނިތަކެއް ކަމުގައެވެ. ދެން އެއުރެން އެތަނުން ކައިބޮއެ އުފާކޮށްގެން ގޮސް ތިބެނީ ޢަރުޝީގެ ކައިރީގާ އެލުވިގެންވާ ޤިންދީލް ތަކެއްގައެވެ. މާތްރަސްކަލާނގެ އެއުރެންނަށް ވަޙީ ކުރެއްވިއޭ، ދެން ތިޔަބައިމީހުން އެދެނީ ކޮންކަމެއް ހެއްޔެވެ؟ އެއުރެން ދެންނެވިއޭ، އަޅަމެންގެ އެދުމަކީ އަދިވެސް އަޅަމެންގެ ހަށިތަކާގެން ދުނިޔެއަށް ގޮސް އިބަ ސުވާމީންގެ ތެދުމަގުގާ ހަނގުރާމަކޮށް ޝަހީދުވުމެވެ. މާތްރަސްކަލާނގެ ވަޙީ ކުރެއްވިއޭ، ތިމަން ސުވާމީންގެ އިލާހީ ޙިކްމަތްފުޅާއި ވަޢުދުފުޅު އިސްވެގެންވަނީ ތިބާހެން ނުވުމަށެވެ. ދެން އެއުރެން ދެންނެވިއޭ، ދެން އެދޭ ކަމަކީ އަޅަމެންނަށް އިބަ ސުވާމީންގެ މިދެއްވި މާތް އިތުރުކަމުގެ ޚަބަރު އަޅަމެންކުރެން މިތަނަށް އަދި ނައުދެވި ތިބި އަޚުތަކުންނަށް އިއްވެވުމެވެ. މާތްރަސްކަލާނގެ ވަޙީ ކުރެއްވިއޭ، ތިޔަކަންތައް ކުރައްވާ ހުރީމެވެ. ދެން މި އާޔަތް ބާވާލެއްވިއެވެ. ولا تحسبن الذين قتلوا في سبيل الله. މާތްރަސްކަލާނގެ ތެދުމަގުގާ ހަނގުރާމަކޮށް ޤަތުލުވީ މީހުނާ މެދުގާ ކަލޭގެފާނު ހީފުޅު ނުކުރައްވާ ހުރި ކަމެވެ. أمواتا، އެއީ މަރުވެއްޖެ ބަޔަކު ކަމުގާ. بل، އަދި ކިއެއްތަ، أحياء، އެއީ ދިރިތިބި ބަޔެކެވެ. عند ربهم، އެއުރެން ހައްދަވާ ބޮޑުކުރެއްވި ކަލާނގެ ޙަޟްރަތުގާ، يرزقون، އެއުރެންނަށް ރިޒްޤު ލިބެއެވެ. فرحين، އެއުރެން އުފާކުރެތެ، بما آتاهم الله، އެއުރެންނަށް މާތްރަސްކަލާނގެ ދެއްވި މާތްކަމާއި ދަރަޖައިން، من فضله، އެކަލާނގެ ދީލަތިވަންތަކަމުގެ ތެރެއިން. ويستبشرون، އަދި އެއުރެން އުފާކުރޭމެއެވެ. بالذين لم يلحقوا بهم، އެއުރެންނާއި ލާޙިޤު ނުވެވި ތިބި މީހުނަށް، من خلفهم، އެއުރެންގެ ފަހަތުން، ألا خوف عليهم، އެއުރެންގެ މައްޗަށް ބިރުވެރިކަމެއް ނުވާކަމުން، ولا هم، އަދި އެއުރެން ނުވެއެވެ، يحزنون، ހިތާމައެއް ކުރާކަމުގަ. يستبشرون، އެއުރެން އުފާކުރެތެވެ. بنعمة من الله، މާތްރަސްކަލާނގެ ކިބައިން ހުރި ނިޢުމަތްތަކުން، وفضل، ދީލަތިކަމާއި، وأن الله، ހަމަކަށަވަރުން މާތްރަސްކަލާނގެ، لا يضيع، ގެއްލެނި ނުކުރައްވާނެތެވެ. أجر المؤمنين، މުއުމިނުންގެ ދަރުމަ.